ตนนายก เรียกขวัญพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีเสร็จเรียบร้อย ก็จะเข้าสู่พิธีในการสืบโหราชะตาหลวงแบบล้านนาประเพณี เพราะฉะนั้นนี้เป็นกำหนดการแจ้งให้ญาติโยมท่านทั้งหลายได้ทราบ แล้วก็จะได้ร่วมกันถวายมหาสังฆทานนะ ผู้ที่จะได้ร่วมถวายสังฆทานนั้น อาจจะมีชื่อเราบ้าง ไม่มีชื่อเราบ้าง นั่นไม่ได้สำคัญ สำคัญที่พวกเราท่านทั้งหลายน้อมจิตตั้งใจ เมื่อศาสนพิธีกรนำกล่าว พระเดชพระคุณหลวงพ่อจุดธูปจุดเทียนถวายทานต่างๆ พวกเราก็น้อมใจของตัวเอง สาธุ สาธุ สาธุไปกับเขานะ นั่งอยู่กับตี้นะ ประนมมืออธิษฐาน บุญก็เกิดขึ้นแล้วนะ บุญก็เกิดขึ้นแล้ว และญาติโยมท่านทั้งหลาย ตอนนี้ท่านทั้งหลายบ่ได้อยู่บ้าน หรือว่าบ่ได้อยู่ตี้อื่นตี้นะ เป็นบ้านเป็นจองหรือเป็นตี้ธรรมดา แต่ตอนนี้พวกเราท่านทั้งหลายอยู่เบื้องหน้าสิ่งสำคัญ คือพระบรมธาตุเจ้าดอยสุเทพ ก็ประดุจดังว่าบัดนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าประทับอยู่เบื้องหน้า นี่สำคัญมาก เพราะฉะนั้นบัดนี้พระพุทธเจ้าประทับอยู่เบื้องหน้า ท่านทั้งหลายควรจะทำใจของตัวเองเช่นไร นี่สำคัญมาก เพราะฉะนั้นขึ้นมาก็อย่าให้เสียเวลาเปล่า อย่าให้เสียประโยชน์ ต้องริบผลกำไรไว้ทั้งหมด กำไรที่สำคัญที่สุดนั่นก็คือหัวใจของพวกเราทุกคนทุกท่าน เมื่อมาถึงหาที่นั่งเรียบร้อยแล้ว ญาติโยมอย่าทำใจให้ฟุ้งซ่าน น้อมจิตของตนให้สว่าง สะอาด สงบ น้อมระลึกถึงคุณแห่งพระรัตนตรัย น้อมอำนาจบารมีของพระบรมธาตุเจ้าดอยสุเทพ และอีกหนึ่งสำคัญที่สำคัญในปีนี้ ท่านทั้งหลายจะเห็นหนังสือที่แจก หนังสือที่พระเดชพระคุณหลวงพ่อสั่งทำและแจกให้กับญาติโยม นั่นคือหนังสือประวัติพระธาตุดอยสุเทพ แล้วก็หนังสือกัลปนา ซึ่งหนังสือกัลปนาที่ดินถวายเนี่ย สืบเนื่องมาแต่ครั้งสมัยนะ ราชวงศ์มังรายนะ มีองค์พ่อพญามังรายมหาราช ปฐมบรมกษัตริย์ผู้สถาปนานพบุรีศรีนครพิงค์เชียงใหม่ อีกทั้งสืบมาแต่ครั้งสมัยนะ พระเจ้ากือนาธรรมิกราช พระเมืองเกตเกล้าผู้มาบูรณะปฏิสังขรณ์พระบรมธาตุดอยสุเทพ องค์เจ้าดารารัศมีนะ ล้นเกล้านะ รัชกาลที่ 5 ที่ 6 ที่ 7 ที่ได้มีโอกาสนะ น้อมนะ พระราชทานทรัพย์ส่วนพระองค์ในการบูรณะปฏิสังขรณ์พระธาตุ แล้วก็กัลปนาถวายแผ่นดินนะ ซึ่งแผ่นดินที่ถวายพระธาตุดอยสุเทพไม่ใช่มีเพียงแค่ที่ญาติโยมเห็นนะ หลายดอยทั้งหมด ที่จริงแล้วก็ถ้าอ่านดูดีๆ ก็ทั้งภูเขานี่เลยนะ ทั้งภูเขานี่เลยก็จะมีแผ่นประวัติให้ญาติโยมได้ทราบนะ ถึงที่ดินเก่าแก่ของวัดพระธาตุดอยสุเทพนะ ซึ่งปัจจุบันนี้ก็เป็นอะไรไปเยอะแยะต่างๆ นานา ด้วยความที่นะ วันเวลาแล้วก็กาลเวลาล่วงเลยไป อันนี้ก็เป็นหนังสือสำคัญ ญาติโยมก็ติดพกตัวไว้นะ ซึ่งพระเดชพระคุณหลวงพ่อแล้วก็เจ้าหน้าที่ได้นำแจกญาติโยมท่านทั้งหลายที่เก้าอี้แล้ว ถ้าตอนนี้ยังไม่มีก็ขอโอกาสนะ เจ้าหน้าที่ได้ช่วยกันนะครับ ขอโอกาสได้นำหนังสือทั้งสองเล่มนั้นที่พระเดชพระคุณหลวงพ่อปรารภอยากจะให้ญาติโยมทุกคนทุกท่านที่มางานได้รับด้วย สาธุชนญาติโยมพุทธบริษัทท่านทั้งหลาย พระบรมธาตุเจ้าดอยสุเทพของเรานี้นะ เมื่อช่วงหลายเดือนที่ผ่านมา ท่านทั้งหลายคงทราบว่าตอนนั้นวาตภัยนะ ลมหลวงมา และลมหลวงตอนนั้นไม่ใช่มาเพียงแค่ฝน แต่ว่าเอาลูกเห็บมาโตยนะ เมื่อปี 63 เราท่านทั้งหลายมีโอกาสได้ร่วมกันบูรณะพระบรมธาตุดอยสุเทพถวายทองคำ ตอนนั้นจำได้นะ พวกเราทุกคนได้มีโอกาสบูรณะพระบรมธาตุเจ้าดอยสุเทพ แต่หลังจากการบูรณะครั้งนั้นเมื่อหลายเดือนที่ผ่านมา ลมหลวงเอาลูกเห็บมาโตย เพราะฉะนั้นญาติโยมที่นั่งเผิกด้านเหนือ มองไปที่พระธาตุดอยสุเทพเห็นไหมโยม ด้านเหนือเห็นไหม เป็นตะปุ่มตะป่ำเห็นก่อ อันนั้นน่ะเป็นฮอยของลูกเห็บ เพราะฉะนั้นเมื่อสิ้นการฤดูฝนนี้ พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีผู้เจ้าอาวาสก็จะได้ปรารภแล้วก็นำทีมพวกเราท่านทั้งหลาย มีกรมศิลปากรเป็นต้น บูรณะปฏิสังขรณ์พระบรมธาตุอีกครั้งหนึ่ง อันนี้ถือว่าเป็นบุญ อันนี้แจ้งกระซิบ แต่กระซิบดังๆ ให้ญาติโยมได้อนุโมทนา จำบุญนี้ไว้ แล้วก็หมั่นทวงบุญนี้ เอ๊ะ เปิ้นจะบูรณะแหมเมื่อใด เปิ้นจะบูรณะแหมเมื่อใด และญาติโยมมามีส่วนนะ มาทำให้ได้ พวกเราทุกคนในฐานะคนเชียงใหม่นะ ตอนนั้นที่พวกเราท่านทั้งหลายได้ร่วมกันบูรณะปฏิสังขรณ์ ก็เป็นช่วงที่โควิดมาพอดี หลายคนมีโอกาส แล้วก็หลายคนก็ไม่มีโอกาส ไม่เป็นไร แต่ก็อีกไม่กี่นะวันข้างหน้านี้นะ ก็จะมีโครงการสำคัญนี้เกิดขึ้น ก็ให้ญาติโยมได้อนุโมทนา ขณะนี้เวลา 9 นาฬิกา 11 นาที ซึ่งตามกำหนดการแล้วคือ 9 นาฬิกา 30 นาที ทราบว่าตอนนี้พระมหาเถรานุเถระครูบาอาจารย์ เจ้าคณะพระสังฆาธิการได้เมตตาขึ้นมาสู่ลานพระบรมธาตุดอยสุเทพแล้ว เกล้ากระผมในนามศิษยานุศิษย์พระเดชพระคุณหลวงพ่อ น้อมกราบถวายการต้อนรับ และถวายความเคารพพระมหาเถรานุเถระทุกรูปด้วยความเคารพอย่างสูงยิ่งนะครับ ซึ่งรายนามพระสงฆ์เจริญพระพุทธมนต์สืบชะตา วัฒนายุมงคล 74 ปี 54 พรรษา พระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี วันที่ 3 กันยายน พุทธศักราช 2566 เวลา 9 นาฬิกา 30 นาที ณ วัดพระธาตุดอยสุเทพ ราชวรวิหาร ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ได้รับความเมตตาจากพระเดชพระคุณพระเทพปริยัติ วัดเจ็ดยอดพระอารามหลวง ที่ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณพระเทพมุนี วัดปากน้ำพระอารามหลวง รองเจ้าคณะภาค 4 พระเดชพระคุณหลวงพ่อพระเทพรัตนนายก วัดพระธาตุหริภุญชัย วรมหาวิหาร เจ้าคณะจังหวัดลำพูน หลวงพ่อท่านเจ้าคุณพระกิตติวิมล เจ้าคณะอำเภอเมืองเชียงใหม่ ธรรมยุต วัดเจดีย์หลวงวรวิหาร พระเดชพระคุณหลวงพ่อพระราชปัญญาเวที วัดท่าตอนพระอารามหลวง ผู้ช่วยเจ้าวาดวัดท่าตอนพระอารามหลวง หลวงพ่อท่านพระครูบุรีตรการุรักษ์ วัดอินทาราม ที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ ท่านพระครูสิริศีลสังวร วัดศรีดอนมูล ท่านพระครูไพศาลพัฒนโกวิท วัดเด่นสรีศรีเมืองแกน วัดบ้านเด่น ท่านพระครูวิสุทธิเขมรัตน์ วัดป่าตึง รองเจ้าคณะอำเภอสันกำแพง พระมหาสมศักดิ์สุภเมธี วัดทรายขาว รองเจ้าคณะจังหวัดแม่ฮ่องสอน ท่านพระครูรัตนสุตสุนทร วัดสันป่าข่อย เจ้าคณะตำบลวัดเกต ท่านพระครูวิธานวรกิจ วัดพระสิงห์วรมหาวิหาร ท่านพระครูวิทิตศาสนาธร วัดพระสิงห์วรมหาวิหาร รองเจ้าคณะอำเภอเมืองเชียงใหม่ ท่านพระครูปริยัติกิจจาภิวัฒน์ วัดพระสิงห์วรมหาวิหาร เจ้าคณะตำบลพระสิงห์เขต 1 พระมหาดุรพานญาณสัมปันโน วัดแสนฝาง พระมหาประเสริฐพัทจาโร วัดป่าแพ่ง พระครูปลัดอานนท์วิสุทโธ วัดล่ามช้าง เจ้าคณะตำบลศรีภูมิเขต 4 ท่านพระครูอดุลศิลกิจ วัดธาตุคำ เจ้าคณะตำบลหายาเขต 1 ท่านพระครูพิสารเจติยารักษ์ วัดน้ำจำ ท่านพระครูวิสิทธิ์ธรรมากร วัดศรีมาราม เจ้าคณะตำบลสันกลาง ท่านพระครูบุญญากรวิโรจน์ วัดพันเตา เจ้าคณะตำบลพระสิงห์เขต 2 พระมหาสมบัติชวนะเมธี วัดผาบ่องมังคลาราม เจ้าคณะตำบลศรีภูมิเขต 3 ท่านพระครูพัฒนาธิมุต วัดอุปคุต เจ้าคณะตำบลช้างคลานเขต 1 ท่านพระครูประกาศชินธรรม วัดช่างคล้อง เจ้าคณะตำบลช้างคลานเขต 2 ท่านพระครูผาสุกสุภาการ วัดเมืองลัง เจ้าคณะตำบลช้างเผือกป่าตัน ได้รับความเมตตาจากท่านพระครูวิสิทธิ์ศรีลาภรณ์ วัดวังสิงห์คำ เจ้าคณะตำบลป่าแดด ท่านพระครูประภาสปริยัติวิมล วัดป่าข่อยใต้ ย้ายรถ อ๋อ ท่านพระครูอาพัฒน์รัตนธาดา วัดต้นปิน เจ้าคณะตำบลแม่เหียะ ท่านพระครูปรีชานิพากร วัดฝาห้าม เจ้าคณะตำบลฝาห้าม ท่านพระครูสถิตสุตตาภรณ์ วัดสันป่าเลียง เจ้าคณะตำบลหนองหอย ท่านพระครูพิสารบุญญนิวิทย์ วัดอู่ทรายคำ เจ้าคณะตำบลช้างม้อย ท่านพระครูวิโรจน์จริยานุกูล วัดกันนิทยารามป่าไผ่ เลขานุการรองเจ้าคณะจังหวัดเชียงใหม่ ท่านพระครูปริยัติกิจมงคล วัดช่างเคิ่ง รองเจ้าคณะอำเภอสารภี ท่านพระครูปลัดนิพนธ์ ภูริวัฒโน วัดป่าเดื่อ เลขานุการเจ้าคณะอำเภอสารภี ท่านพระครูอดุลญาณประยุทธ์ วัดม่วงม้าใต้ รองเจ้าคณะอำเภอสันกำแพง ท่านพระครูวินัยทร ชัชวาล ชวนปัญโญ วัดพระสิงห์วรมหาวิหาร เลขานุการเจ้าคณะอำเภอสันกำแพง ท่านพระครูสิริสุตตานุสิทธิ์ วัดพระธาตุดอยผาตั้ง เลขานุการเจ้าคณะอำเภอแม่ออน ท่านพระครูพิทักษ์อรัญญวัฒน์ วัดป่าฝาง รองเจ้าคณะอำเภอดอยสะเก็ด ท่านพระปลัดสหรัฐ นันทเมธี วัดรังสีสุทธาวาส เลขานุการเจ้าคณะอำเภอดอยสะเก็ด ท่านพระครูสถาพรพิพัฒน์ วัดเมืองขอน เจ้าคณะอำเภอสันทราย ท่านพระครูพิพัฒน์ศิรสังวร วัดสันทรายมูล รองเจ้าคณะอำเภอสันทราย พระมหาสมบูรณ์ ธรรมทินโน วัดข้าวแท่นหลวง เลขานุการเจ้าคณะอำเภอสันทราย ท่านพระครูมนูญบุญญากร วัดเจดีย์สถานเหมืองผ่า รองเจ้าคณะอำเภอแม่ริม ท่านพระครูนันทเจติยาภิบาล วัดพระธาตุสุนันทา รองเจ้าคณะอำเภอแม่แตง ท่านพระครูปิยคุณธาดา วัดห้วยไร่ รองเจ้าคณะอำเภอแม่แตง ท่านพระครูมนัสเขมาภิรมย์ วัดล่ำเปิง เลขานุการรองเจ้าคณะอำเภอแม่แตง ท่านพระครูโกศลสังฆพิทักษ์ วัดพระนอนศพคาบ รองเจ้าคณะอำเภอเชียงดาว ท่านพระครูโกวิทธรรมวุฒิ วัดเขื่อนผาก เลขานุการเจ้าคณะอำเภอพร้าว ท่านพระครูรัตนธรรมพินิจ วัดกำแพงงาม รองเจ้าคณะอำเภอหางดง ท่านพระครูปัญญาวัชราวุฒิ วัดศรีสุพรรณ รองเจ้าคณะอำเภอหางดง พระสมเกียรติ กิติธรรมวังโส วัดหนองตอง เลขานุการเจ้าคณะอำเภอหางดง ท่านพระครูสถิตธรรมาภินันท์ วัดอินทวิชัย รองเจ้าคณะอำเภอสันป่าตอง ท่านพระครูอุเทนปัญญารังสี วัดบ้านเปียง เลขานุการเจ้าคณะอำเภอสันป่าตอง ท่านพระครูสาธุกิจจานันท์ วัดพระธาตุดอยน้อย รองเจ้าคณะอำเภอดอยหล่อ ท่านพระครูสุจิตปัญญารัตน์ วัดบ้านแปะ รองเจ้าคณะอำเภอจอมทอง ท่านพระครูประยุทธ์ขันติคุณ วัดศิลานิมิตร รองเจ้าคณะอำเภอฮอด พระมหาชัยวัฒน์ ปัญญาวชิโร วัดบ้านขุน เลขานุการเจ้าคณะอำเภอฮอด พระปลัดสุรสิทธิ์ ธีรปัญโญ วัดบ้านไร่ เลขานุการเจ้าคณะอำเภอดอยเต่า ท่านพระครูปลัดธนาธร ฐิตธัมโม วัดแม่ขาน เลขานุการเจ้าคณะอำเภอเสมิง ท่านพระครูสิริวุฒิกร วัดโรงวัว หลวงพ่อท่านพระครูธรรมาภิรมย์ วัดน้ำบ่อหลวง ที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ ท่านพระครูอินทญาณรังสี วัดพุทธนิมิตร ที่ปรึกษาเจ้าคณะอำเภอจอมทอง ท่านพระครูสุศีลานุรักษ์ วัดขุนคงหลวง พระมหาสัตวัฒน์ คัมภีรธัมโม วัดปันเสา ท่านพระครูสุธรรมลังการ วัดชัยศรีภูมิ ท่านพระครูวิบูลย์กิติรักษ์ วัดช่างแต้ม ท่านพระครูประภัสสุตกิจ วัดหม้อคำตวง ท่านพระครูพิสิทธิ์ พิพิธการ วัดขวงสิงห์ ท่านพระครูรัตนชัยธรรม วัดเมืองสาดหลวง ท่านพระสมุห์กฤษดาประภัสโร วัดบวกคกน้อย ท่านพระครูวิรุณธรรมวัฒน์ วัดควนข้าม้า พระอธิการประสงค์สิริจันโท วัดราชมณเฑียร ท่านพระครูศรีปัญญาวิเชียร วัดหมื่นเงินกอง ท่านพระครูเมธาธรรมประยุทธ์ วัดฟ่อนสร้อย ท่านพระครูสถิตเจติยารักษ์ วัดเจดีย์แม่ครัว เจ้าคณะตำบลแม่แฝกเขต 2 ทั้งหมด 75 วัด 75 รูปด้วยกัน เพราะฉะนั้นวันนี้ล้วนมาเป็นเนื้อนาบุญอันยิ่ง ให้กับพวกเราสาธุชนทุกคนทุกท่านได้อนุโมทนา ได้ร่วมกันถวายทาน เพราะฉะนั้นน้อมกราบถวายการต้อนรับพระเถรานุเถระทุกท่านด้วยความเคารพอย่างสูงยิ่งครับ ขอนอบน้อมพระรัตนตรัย พระพุทธรัตนะ พระธรรมรัตนะ และพระสังฆรัตนะ อันเป็นที่พึ่งที่ระลึกสูงสุดของพุทธศาสนิกชน ขอนบน้อมนมัสการพระบรมธาตุดอยสุเทพ อันเป็นมงคลสถาน บรรจุพระบรมสารีริกธาตุอันสำคัญยิ่ง เป็นที่เคารพสักการะอย่างสูงสุดของเรานพบุรีนครพิงค์เชียงใหม่ ด้วยความเคารพอย่างนบน้อม ขอน้อมนมัสการพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร รองเจ้าคณะภาค 7 พระสงฆ์เถรานุเถระ พระราชาคณะ พระภิกษุสามเณร ด้วยความเคารพอย่างสูง กราบเรียนไปยังพุทธศาสนิกชนทุกคนทุกท่าน ซึ่งในช่วงนี้ก็มีในส่วนของท่านนายอำเภอสิทธิศักดิ์นะครับ อภิชัยกุลสิทธิ์ ท่านนายอำเภอเมืองเชียงใหม่ ท่านวัฒนธรรมจังหวัดเชียงใหม่ ท่านอธิการบดีมหาวิทยาลัยราชภัฏเชียงใหม่ เป็นต้นนะครับ ในนามภาคส่วนราชการ ซึ่งรอต้อนรับท่านผู้ว่าราชการจังหวัดเชียงใหม่ ตามตารางกำหนดการของท่านผู้ว่า ท่านถือว่ามาโดยส่วนตนเอง ไม่ได้ลงในปฏิทินของผู้บริหาร นะครับ เพราะฉะนั้นตอนนี้นะครับ ก็จะรอต้อนรับท่านผู้ว่าราชการจังหวัดเชียงใหม่ ซึ่งทราบมาจากพระเดชพระคุณหลวงพ่อพระครูปริยัติเจติยานุรักษ์ พระครูสัญญาบัตรชั้นพิเศษ ผู้ช่วยเจ้าอาวาสพระรามหลวงแห่งนี้ว่าท่านผู้ว่าจะกรุณามาเป็นการส่วนตัว ไม่ในหน้าที่ของราชการ เมื่อวานนี้เป็นหน้าที่ทางราชการด้วยประการหนึ่ง เพราะว่าพระบาทสมเด็จพระเจ้าอยู่หัว ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อมพระราชทานน้ำสรงผ้าไตร พุ่มดอกบัว ธูปเทียนแพ ถวายเครื่องสักการะ สำหรับพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี พร้อมทั้งสังฆทานพระราชทาน เนื่องในการจัดพิธีอายุวัฒนมงคลเจริญพระพุทธมนต์ ซึ่งครบรอบอายุวัฒน์แห่งพระเดชพระคุณ 74 ปีเต็ม 2 กันยายน 2566 เมื่อวานนี้ และมีพิธีสงฆ์พิธีพราหมณ์ทั้งการเจริญพระพุทธมนต์ นวัคคหายุสมธรรม เฉลิมพระเกียรติและถวายพระพรชัยมงคลแด่พระบาทสมเด็จพระเจ้าอยู่หัว พระองค์ผู้ทรงพระคุณอันประเสริฐ ทรงเป็นองค์เอกอัครศาสนูปถัมภก ทรงเลื่อมใสโปรดมีพระราชศรัทธา ที่จะน้อมนำให้ท่านรองเลขาธิการพระราชวัง ท่านพลอากาศตรี สุพิชัย สุนทรบุระ รองเลขาธิการพระราชวัง พร้อมด้วยคณะอันประกอบไปด้วยข้าราชการกรมวังนะครับ ระดับ 10 นะครับ ท่านได้เดินทางมาเพื่อเป็นผู้อัญเชิญสิ่งของพระราชทาน ตอนนี้ใกล้ได้เวลานั้นแล้ว ขอกราบนิมนต์พระราชาคณะขึ้นสู่อาสนสงฆ์ และจะได้กราบนิมนต์พระมหาเถระ โดยจะมีท่านอาจารย์พระครูปลัดธินวัฒน์ ญาณสิทธิวาที จะได้พะเดียงพระคุณท่าน เพราะว่าวันนี้เป็นการเจริญพระพุทธมนต์ สืบชะตาหลวงแบบโหราชะตาล้านนา จะต้องอาศัยเป็นภาษาเมือง เป็นทำนอง เรียกว่าการสวดแบบตันติแบบแผนของล้านนา ก็จะได้เรียนเชิญป้อมัคคนายกของทางวัดเฮา ก็คือคุณป้อสมพงษ์มาเป็นมัคคนายกในการนำไหว้พระฮับศีลนะครับ อาราธนาพระปริตร และก็ในส่วนของการเวนตาน แผ่หยาดน้ำเป็นคำเมืองนะครับ สุมาพระรัตนตรัยนะครับ กายกรรม วจีกรรม มโนกรรม และก็เรียกว่าสุมาคารวะพระมหาเถระนะครับ ในการท้ายลำดับพิธีที่เรียกว่าวันทาน้อย วันทาหลวง และก็ลำดับสุดท้ายจะได้เจริญจิตตภาวนา เพื่อ พื่อเป็นการรวมพลังแห่งจิตตานุภาพ น้อมถวายให้หลวงพ่อของเรา เจริญอายุวัฒนมงคลยิ่งๆ ขึ้นไป เป็นร่มโพธิ์ไทร ร่มโพธิ์ทองอันงดงาม เป็นที่พึ่งของหมู่ลูกศิษย์ลูกหา ดุจดังต้นไม้ใหญ่ที่เป็นที่พึ่งของสรรพสัตว์ทั้งปวง นกหนูปูไก่เป็นต้น วันนี้ก็มีรายนามพระคุณท่านดังที่ท่านอาจารย์พระครูวัดยางกวง ศิษย์ในหลวงพ่อ ซึ่งหลวงพ่อเป็นองค์พระอุปัชฌาย์ ได้ประกาศรายนามพะเดียงพระสงฆ์เป็นเบื้องต้นถึง 75 รูป 75 หัววัดนั้นไว้แล้ว ญาติโยมศรัทธาสาธุชนนั่งได้บริเวณซ้ายขวานะครับ ของพระวิหารหลวงอันเป็นที่ประดิษฐาน แห่งองค์พระพุทธชินสีห์สุวรรณเจดีย์ องค์พระพุทธรูปปางมารวิชัย พระพุทธปฏิมาองค์พระประธานในพระวิหารของวัดพระธาตุดอยสุเทพของเรา พร้อมกันนั้นขอนิมนต์พระคุณท่าน ณ บริเวณศาลาลายที่วางเทียบไทยธรรมไว้แล้วตามลำดับรายชื่อ และขอพะเดียงพระคุณท่านในฐานะของหลวงพ่ออำเภอนะครับ ที่อาสนะด้านข้างของพระวิหารหลวง ส่วนอาสนะปูลาดสีขาวจะน้อมถวายการต้อนรับ พระราชาคณะและพระมหาเถราจารย์ พระโบราณาจารย์นักปราชญ์ล้านนา ซึ่งจะเป็นผู้สวดพระพุทธมนต์ หรือว่าเจริญพระพุทธมนต์แบบล้านนา ซึ่งขณะนี้พระเดชพระคุณหลวงพ่อพระครูอดุลศิลกิจ วัดธาตุคำ เจ้าคณะตำบลหายา ได้นั่งเทียบอาสนะเป็นเบื้องต้นแล้ว กาลมงคลทั้งสามวาระสามวันวานั้นประกอบด้วยตั้งแต่วันที่ 1 กันยายน วันที่ 2 ที่ผ่านมา และวันนี้เป็นมงคลตติยวานครั้งที่ 3 จะได้ประกอบพิธีสืบโหราชะตาแบบล้านนา น้อมถวายเป็นมงคลอายุวัฒน์แด่พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ทราบว่าตอนนี้ท่านพระเดชพระคุณหลวงพ่อเข้ามาแล้วนะครับ พระมหาเถระจะมุทิตาสักการะเป็นเบื้องต้นก่อน ก็พอมีเวลานะครับ แต่ว่าถ้าจะให้สะดวกขอให้เสร็จสิ้นพิธีก่อนไปฉันภัตตาหารเพล วันนี้ลูกศิษย์ลูกหาในพระเดชพระคุณหลวงพ่อได้จัดสถานที่ถวายการต้อนรับในการถวายภัตตาหารเพลไว้ที่ศาลา 60 ปี ศาลา 60 ปี เมื่อเดินขึ้นมาสู่มณฑลพิธีด้านหน้าตรงลานครูบาเจ้าศรีวิชัย จะอยู่ซ้ายมือ สำหรับพระราชาคณะจะขอนิมนต์ที่กุฏิอาคารรับรองในการฉันเป็นเบื้องต้นนะครับ ที่ได้กล่าวเรื่องนี้ไว้เป็นลำดับแรก เพราะว่าลูกศิษย์ลูกหาคนขับรถจะได้ฮู้ อ๋อ ตุ๊เจ้าตุ๊หลวงเฮาเปิ้นฉันที่ไหน เฮาจะได้ไปยกยอครัวทานไปไว้ยังรถ เฮาจะได้ไปอังคาสบริบาตรเปิ้นได้นะครับ ก็ได้ประชาสัมพันธ์ เดี๋ยวจะบอกว่า โอ้ โฆษกนี่ยังบ่ 9 โมงเกิ่งอู้ถึงที่ฉันแล้ว บ่ใจ้นะครับ เพราะว่าถึงเวลานั้นจะมาถามกันทีหลัง เพราะว่าถ้าเฮาประกอบพิธีแบบพื้นเมือง เฮาจะใช้เวลาถึง 11 โมงเกิ่งโดยประมาณนะครับ ตามฤกษ์กำหนดการไว้ 9 โมงเกิ่งนะครับ ตอนนี้พระคุณท่านที่รับอาราธนานิมนต์ยังบ่ประจำยังอาสนะสงฆ์ ก็อาจจะเลื่อนร้อยคล้อยเป็นเวลามงคลตามสะดวก เพราะฉะนั้นก็อาจจะเยื่นยาวเป็นมงคลสมัยไปจนถึง 11 โมงเกิ่งในการฉันภัตตาหารเพล เพราะตอนนั้นก็อาจจะเร่งรีบนะครับ ก็เลยแจ้งประชาสัมพันธ์สถานที่ไว้ก่อน สำหรับศรัทธาญาติโยมสาธุชนทุกคนทุกท่าน ทั้งนักท่องเที่ยวชาวไทย ต่างประเทศ มัคคุเทศก์ ไกด์นำมานะครับ ก็ประชาสัมพันธ์บอกกล่าวด้วยว่า วันนี้เป็นวันเกิดพระเดชพระคุณเจ้าอาวาสนะครับ Happy Birthday นะครับ สำหรับหลวงพ่อเจ้าอาวาสของเฮานะครับ เพราะฉะนั้นก็สื่อสารประชาสัมพันธ์ เพราะว่าบางทีมัคคุเทศก์มาว่าวันนี้เปิ้นมีงานอะหยังพ่อง จะต้องประการใด และโดยเฉพาะเป็น คำเปิ้นบอกว่าเป็นบุญปากนะ เป็นบุญท้องของนักท่องเที่ยว มีกาแฟเย็นกาแฟร้อน มีก๋วยเตี๋ยวบริการตลอดเลย ต่างชาติตกใจ อุ๊ย กินฟรีตลอดงานนะ เวียนสามรอบก็มีนะครับ เต็มที่นะ แจ้งได้นะ บอกนักท่องเที่ยวได้เลย วัดเรา เราไม่เรียกว่าออกโรงทาน แต่เราเรียกว่าบริการเพื่อให้ทุกคนทุกท่านได้สุขกายสุขใจมาวัดเราตามมงคลโอกาส เพราะบางคนบางท่านบอกว่ามาโรงทานก็บอก โอ้ เฮาไปรับอาหารโรงทานเหมือนเฮาด้อยค่า Dāna แปลว่าการให้ dāna วัตถุสิ่งของควรให้ Theyyadāna แปลว่าสิ่งของอันควรถวายแด่พระคุณท่าน ขณะนี้ท่านผู้ว่าราชการจังหวัดเชียงใหม่ นายนิรัตน์พงษ์ สิทธิถาวรนะครับ วันนี้ท่านถือว่ามาเป็นการส่วนตัวของท่านนะครับ วันนี้วันอาทิตย์มาวันเกิดของหลวงพ่อ มาถึงแล้วนะครับ ก็รอต้อนรับท่านผู้ว่าราชการจังหวัด โดยท่านนายอำเภอเมืองเชียงใหม่ ท่านวัฒนธรรมนะครับ แล้วก็ในส่วนที่เทียบอยู่เก้าอี้ที่นั่งก็มีท่านอธิการบดีมหาวิทยาลัยราชภัฏเชียงใหม่ เมื่อวานนี้มีพิธีเจริญพระพุทธมนต์ทั้งช่วงเช้าและช่วงค่ำในพิธีพุทธาภิเษกพระพุทโธคลังนะครับ พระกิ่งพุทโธคลัง อันสำคัญยิ่งนะครับ วันนี้ท่านที่มานั่งเทียบด้านหลังซุ้มสืบชะตาแบบล้านนา ถือว่าเป็นลูกศิษย์ของหลวงพ่อ จะได้อานิสงส์เจริญพระพุทธมนต์ จะได้อานิสงส์บุญบารมีแผ่ปกสำหรับเราทุกคนทุกท่านร่มเย็นในบวรพุทธศาสนา อีกสักครู่เมื่อพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีเดินทางมาถึงแล้ว จะมีคณะช่างฟ้อน โดยการนำประสานงานในพระเดชพระคุณศิษย์เอกของหลวงพ่ออีกรูปหนึ่งก็คือท่านอาจารย์พระครูฟุก วัดยางกรวงนะครับ หรือว่าพระครูปลัดธินวัฒน์ ญาณสิทธิวาที สามเณรธรรมมาสทองรูปแรกของคณะสงฆ์ไทย ตอนนี้พระเดชพระคุณท่านอาจารย์พระมหาเดชรัชตะ เจ้าอาวาสวัดเจดีย์ป่อง ซึ่งเป็นวัดที่ได้รับการฟื้นฟูบูรณปฏิสังขรณ์ในนามพระเดชพระคุณหลวงพ่อ จะได้ประเดียงพระสงฆ์เถรานุเถระ 10 รูปประจำยังอาสนสงฆ์พิธีขอรับ ตอนนี้พระเดชพระคุณท่านอาจารย์พระมหาสมศักดิ์นะครับ จากอำเภอปาย แม่ฮ่องสอน รองเจ้าคณะจังหวัดแม่ฮ่องสอนนะครับ เดินทางมาถึงแล้ว เดี๋ยวหลวงพ่อจะมีรองเจ้าคณะจังหวัดเพิ่มเติมอีกหนึ่งรูปนะครับ แม่ฮ่องสอนมี จจ. 1 รอง จจ. 1 ตอนนี้การปกครองเพิ่มขึ้น จะได้มีตำแหน่งรองเจ้าคณะจังหวัด ช่วยหลวงพ่อสมศักดิ์อีกหนึ่งรูปนะ รูปไหนก็บ่ฮู้นะหลวงพ่อเนาะ นะครับ พร้อมกันนั้นนะครับ พระมหาเถระทุกรูปนะครับ ขอนิมนต์ขอรับ 10 รูป ท่านอาจารย์มหาเดชรัชตะ จะได้พะเดียง มีรายมงคลนามพระคุณท่านดังนี้ขอรับ พระเดชพระคุณหลวงพ่อพระเทพประยัติ วัดเจ็ดยอด ที่ปรึกษาเจ้าคณะภาค 7 หลวงพ่อพระเทพมุนี วัดปากน้ำ รองเจ้าคณะภาค 4 ถามว่าทำไมกราบอาราธนาหลวงพ่อ หลวงพ่อพระเทพมุนีเป็นชาวอำเภอพร้าวโดยกำเนิด เป็นพระมหาเถระล้านนาของเรา ชำนิชำนาญในการเจริญพระพุทธมนต์แบบล้านนานะครับ พระเดชพระคุณหลวงพ่อพระเทพรัตนนายก วัดพระธาตุหริภุญชัยวรมหาวิหาร เจ้าคณะจังหวัดลำพูนนะครับ หลวงพ่อจะเป็นองค์ฮ้องขวัญนะ บายศรีสู่ขวัญ เรียกว่าฮ้องขวัญแบบเบ้าล้านนาถวายแด่องค์หลวงพ่อ แต่เจ้าท่านนายอำเภอบอกว่าขอเอาเงินใส่ในหม้อคำ บ่ได้ใส่ในพานบายศรีนะ หม้อเงินหม้อคำนี้สำคัญนะครับ เป็นการเรียกว่าเพิ่มเติมอานิสงส์แห่งซุ้มสืบชะตาโหราต่างๆ นะครับ การจัดซุ้มสืบชะตานี้โดยลูกศิษย์นะ มีผู้ช่วยเจ้าอาวาส โดยเฉพาะอย่างยิ่งการประสานงานของท่านอาจารย์พระครูปลัดธินวัฒน์ ญาณสิทธิวาที การประสานงานโดยท่านเจ้าคุณพระสิทธิวชิรานุกูลนะครับ รูปที่ 4 นิมนต์พระเดชพระคุณหลวงพ่อพระกิตติวิมล วัดเจดีย์หลวง รูปที่ 5 พระเดชพระคุณหลวงพ่อพระราชปัญญาเวที วัดท่าตอน ซึ่งเมตตาเดินทางมาแล้ว รูปที่ 6 พระเดชพระคุณหลวงพ่อปุริตารการุรักษ์นะครับ หลวงพ่อพระครูปุริตารการุรักษ์นะครับ หลวงพ่อที่ปรึกษาเจ้าคณะจังหวัดวัดอินทาราม รูปที่ 10 นิมนต์พระเดชพระคุณหลวงพ่อพระมหาสมศักดิ์สุภเมธี วัดทรายขาว รองเจ้าคณะจังหวัดแม่ฮ่องสอน ขอนิมนต์พระเดชพระคุณหลวงพ่อพระครูอดุลศิลกิจ วัดธาตุคำ ซึ่งหลวงพ่อขึ้นอาสน์แล้ว ขอกราบนิมนต์พระครูวิสิตศิลาภรณ์ วัดวังสิงห์คำ เจ้าคณะตำบลป่าแดด ขอกราบนิมนต์ท่านอาจารย์พระครูศรีสิทธิพิมล ด็อกเตอร์ เปรียญธรรม 7 ประโยคนะครับ วัดศรีบุญเรืองเมืองฝางนะครับ ติดกับไชยปราการ ผมยังนึกว่าอยู่ในเขตไชยปราการ ติดกันเลยนะ เป็นรอยต่อนะครับ ครบแล้วเนาะ ขอนิมนต์ทั้ง 10 รูป ขอรับ นิมนต์ทั้ง 10 รูป ขอกราบนิมนต์ด้านหน้าห้ารูป ด้านหลังห้ารูป ขอรับ ซึ่งตามกำหนดการจะมีดังนี้นะ ขอรับ และก็ขอกราบเรียนไปยังศรัทธาสาธุชนทุกคนทุกท่าน โดยการเรียงลำดับกำหนดการได้รับการแจ้งจากท่านอาจารย์พระครูปลัดธินวัฒน์ว่าเมื่อหลวงพ่อมาถึง คณะช่างฟ้อนจากวัดยางกวง โดยคณะมังรายประธานนะครับ เป็นคณะฟ้อนโดยน้องๆเยาวชนจะฟ้อนรับถวายอวยพรแด่องค์หลวงพ่อ หลังจากนั้นจะขอกราบนิมนต์พระเดชพระคุณพระเทพรัตนนายกเป็นองค์ฮ้องขวัญนะครับ แล้วค่อยเข้าสู่พิธีสงฆ์ เริ่มตั้งแต่จุดธูปเทียนบูชาพระรัตนตรัย เพราะว่าการฮ้องขวัญเราจะแยกต่างหากจากก่อนพิธีสงฆ์นะครับ ที่จะกราบนมัสการพระพุทธปฏิมา ช่างฟ้อนเชิญเลย ตั้งแถวเลย ตอนนี้ท่านอาจารย์พระครูได้แจ้งมายังโฆษกแล้วนะครับ ช่างฟ้อนตั้งแถวเลย หลวงพ่อขึ้นมาแล้วนะ เพลงจะบรรเลงก็ติดต่อได้ที่ฝ่ายเครื่องโสตนะครับ ด้านซ้ายมือ ขอเรียนเชิญท่านผู้แทนผู้อำนวยการสำนักงานพระพุทธศาสนาจังหวัดเชียงใหม่นะครับ ท่านรอง ผอ. นะครับ นักวิชาการชำนาญการพิเศษในพระวิหารด้วยครับ เก้าอี้ที่นั่งยังว่างนะ ท่านเขินนิดนึง ท่านขอนั่งนอก ใช้เสียงแล้วกันนะครับ ขอเรียนเชิญท่าน ผอ. ศิรินานะครับ ในนามท่านผู้อำนวยการสำนักงานพระพุทธศาสนาจังหวัด ในมณฑลพิธีพระวิหารหลวง ขอรับ เป็นนายอำเภอละเดี๋ยวนี้ ท่านเป็นผู้ว่า ราชจังหวัดเขา มาเจ้า ครับ ตอนนี้พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีประจำยังอาสนะที่นั่งพระเดชพระคุณหลวงพ่อที่ปะรำพิธี ด้านฝั่งที่เราจัดประกอบพิธีเจริญพระพุทธมนต์เมื่อวันก่อนนี้นะครับ ช่างฟ้อนจะได้ฟ้อนถวายนะครับ สารปีก็ตั้งแต่เจ้าอำเภอเก่าตาย วัดพระนอนผมไม่ได้เข้าไป อยู่สารปีครับ หลวงพ่อยังเอาซองผ้าป่าให้ผมไปช่วยอยู่ ของวัดปากน้ำ ครับ เจอกันทุกงาน ผมบวชวัดปากน้ำอยู่ปีเดียวกัน ดีใจครับ ดีใจครับ ครับ แจ้ลำบาก บ้านเกิดเมืองนอนไม่ได้อยู่ ครับ อ้าว ได้เมียอำนาจริมครับ อ๋อ แต่ว่าเขาต้องอยู่เชียงใหม่ อยู่เชียงใหม่ครับ ครับ ก็มีเรื่อง ยินดีครับ สาธุ สาธุ ลืมจื่อนี่นะ สิทธิศักดิ์ครับ ลาแล้ว ครับ ท่านเท่าไหร่ครับ มีอีก 5 วันก็อยู่ 79 แล้ว อีก 5 วัน สูงแต่ตัว เตือนตัวเองว่าแก่แล้ว เตือนตัวเองว่าแก่แล้ว ก็บวชมาตั้งเป็นเณร สูง บวชที่ไหนนะ บวชพระที่วัดปากน้ำ เป็นคนไหน กรุงเทพ เอา นี่เป็นคนเหนือนะเนี่ย เป็นเขยเชียงใหม่ว่ะ เลยอู้เมืองได้ ครับ ขณะนี้คณะช่างฟ้อน คณะมังรายประธาน ซึ่งได้ฟ้อนถวายเนื่องในอายุวัฒนมงคลพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ณ ปะรำพิธีด้านข้างอีกฝั่งหนึ่งของพระวิหาร เบื้องหน้าองค์หลวงพ่อนะครับ เมื่อฟ้อนเสร็จแล้วนะครับ ซึ่งพระเดชพระคุณท่านอาจารย์พระครูปลัดทินวัฒน์ ญาณสิทธิวาที วัดยางกวงนะครับ เป็นผู้ประสานงานดำเนินการน้อม แล้วก็จะเป็นคณะช่างฟ้อนสมาคมสตรีนครเชียงใหม่อีกชุดหนึ่งด้วยนะครับ อันนี้ก็เมตตาลูกศิษย์ขอรับ เวลาอาจจะช้านิดนึงไม่เป็นไร เพราะว่าเป็นวันมงคล เป็นงานสำคัญ ลูกศิษย์ลูกหาก็ประสงค์ที่จะน้อมถวายมุทิตา คารวะมุทิตาสักการะหลวงพ่อ ชุดแรกนะครับ ได้รำฟ้อนถวายแล้วโดยคณะช่างฟ้อนพญามังรายประธานนะครับ วัดยางกวง ลำดับนี้จะเป็นสมาคมสตรีนครพิงค์เชียงใหม่นะครับ บัดนี้พระเดชพระคุณหลวงพ่อจะเมตตาจุดธูปเทียนบูชาพระรัตนตรัยนะครับ นมัสการพระบรมธาตุดอยสุเทพ ขอเรียนเชิญท่านผู้ว่าราชการจังหวัดเป็นผู้ประคองเทียนชนวนน้อมถวายหลวงพ่อในนามลูกศิษย์นะครับ เรียนเชิญท่านอธิการบดีมหาวิทยาลัยราชภัฏเชียงใหม่นะครับ ท่านนายอำเภอ วันนี้ทุกท่านมาเป็นการส่วนตัวนะครับ เรียกว่าไม่ใช่หน้าที่ราชการ นั่นคือความรัก ความเคารพในองค์หลวงพ่ออย่างสูงยิ่งนะครับ ครับ วันนี้พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีได้จุดธูปเทียน และถวายขันข้าวตอกดอกไม้ ผ่านคู่ทั้งสอง น้อมนมัสการพระบรมธาตุดอยสุเทพพระรัตนตรัย หลังจากนั้นหลวงพ่อจะประจำยังอาสนะที่นั่งในซุ้มสืบชะตา เมื่อหลวงพ่อนั่งแล้ว เจ้าหน้าที่จะได้เทียบเก้าอี้ด้านหน้านะครับ จะได้กราบอาราธนานิมนต์พระเดชพระคุณหลวงพ่อพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน ประธานการขับเคลื่อนโครงการหมู่บ้านรักษาศีลห้าประจำหนเหนือ นักปราชญ์ล้านนาอันสำคัญอีกรูปหนึ่ง จะเป็นองค์ฮ้องขวัญนะครับ โยงด้ายมงคลสายสิญจน์จากพานบายศรีสู่ขวัญนะครับ ฮ้องขวัญแบบล้านนา ในการนี้พระเดชพระคุณหลวงพ่อเมตตาให้ท่านผู้ว่าราชการจังหวัดเชียงใหม่นั่งในซุ้มสืบชะตาด้วยเช่นเดียวกันนะครับ เป็นมงคลอย่างยิ่งสำหรับท่านผู้ว่าราชการจังหวัดนะครับ แต่ท่านขออนุญาตนั่งพื้นนะครับ ขอกราบขอบพระคุณครับ ท่านมาด้วยใจจริงๆนะครับ ลูกศิษย์หลวงพ่อ ลำดับนี้เกล้าขอกราบอาราธนานิมนต์พระเดชพระคุณหลวงพ่อพระเทพรัตนนายก เป็นองค์ฮ้องขวัญแบบล้านนาในลำดับแรกก่อนเข้าสู่ศาสนพิธี เปิ้นเลี้ยว เลี้ยวเสียงไมค์อะ เลี้ยวจะดีอะ แล้วเนี่ยไปสืบไปกัน เออ นี่ก็ได้ เนี่ย เออ ได้ า มารเอาไปอยู่ด้วย เนี่ย มาฟังดูนะ เขาจะฟังที่ชาวบ้านนะ ผมว่าทุกข์ยิ่งตาย เขาก็ต้องอยู่อย่างนั้นนะ อย่างตึงกึ๊ดจะเข้ามา บัดนี้ เกล้าพระเทพรัตนนายก เจ้าคณะจังหวัดลำปูน เป็นตัวแทนของพระสงฆ์ตึงหมดตึงมวล ขอถวายการฮ้องเข้าเอาขวัญ ถวายแด่พระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี ซึ่งเจริญอายุวัฒนมงคล 74 ปี เพื่อให้อยู่เป็นร่มโพธิ์ร่มไทรของคณะศรัทธาศิษยานุศิษย์ เป็นตี้เปิ้งของคณะสงฆ์ในภาค 7 และประเทศไทยต่อไป อย่างมันจะน้ำมนต์อย่างมันได้เสกตัว ฮะ เอาที่เป็นเสกตะวาแล้วไปไหน อันนี้เราบอก อ๋อ พ่อจุ๊บจุ๊บ นี่ ฟุก ฟุก ต้องจุดสะเดาะเคราะห์ให้อันน่ะ ก๊อกห้วยอะฮะ โอ้ ครับ เจ้าหน้าที่จะได้เชิญเทียนชนวนนะครับ ให้กับท่านผู้ว่าราชการจังหวัดเชียงใหม่ เพื่อน้อมถวายหลวงพ่อได้จุดสะเดาะเคราะห์เป็นเบื้องต้นก่อนนะครับ Suṇantu ดูราสัตว์ทั้งหลาย คราเตียวกายใน 12 ราศี เคราะห์มาราวีมวลมาก เคราะห์ที่ฮ้อนให้หากมีหลาย เคราะห์เมื่อคืนที่ไม้บ่หัน เคราะห์เมื่อวันที่ไม้บ่ฮู้ เคราะห์เมื่อยามฟูปากยา เคราะห์ที่มาจากที่สัตว์ทั้งแปด นี้เลยแขวนไกล เคราะห์จังไร เดิมมาเก่าก่อน เคราะห์เอาร้อนไหม้ในอกสวง เคราะห์ทั้งปวงอันมีเยื่องร้าย เคราะห์ฝูงนี้หลีกไปปัน เคราะห์ทั้งวันตก อย่าได้มาปอก เคราะห์ทั้งวันออก อย่าได้มาไกล เคราะห์ทั้งใต้ อย่าได้มาจดจื้อ เคราะห์ทั้งเหนือ อย่าได้มาทิ่มถูก เคราะห์วันนี้วันพูกตกไปด้วยกัน ปันไปอยู่ขอบฟ้าจักรวาล ตวยดาวอังคารไปอยู่ที่แผ่นดิน สูตวยดาวพุธไปอยู่ดงสงัด ขอตวยดาวพัดไปอยู่ที่ตุก ตวยดาวศุกร์ไป ไปอยู่ตี้เศร้า ตวยดาวราหูไปอยู่ไกล ไปอยู่อุตรกุรุเขตไอสวรรณ สัพพะเคราะห์ตังมวลนั้นอุบาทว์ สัพพะเคราะห์พยาธิอันตราย สัพพะเคราะห์ปาไหว้เมื่อยคาย สัพพะเคราะห์ขี้ร้ายแรงบัง สัพพะเคราะห์ปี้น้องตี้มาห่อเฮือน ตังสัพพะเคราะห์ดาวเดือนต้องพ่าย สัพพะเคราะห์อย่างย้ายเมื่อเดินตาง สัพพะเคราะห์จังหวางอย่ามาทิ่ม สัพพะเคราะห์หลังริมไหลมา สัพพะเคราะห์ไร่นาและไร่ข้าว ตังสัพพะเคราะห์ปู่เฒ่าไหว้ครัว สัพพะเคราะห์ควายงัวตัวกล้า สัพพะเคราะห์จ๊างม้าอย่ามาจน สัพพะเคราะห์ลมบนอย่ามาทา สัพพะเคราะห์หลังนาอย่ามาสวาด ข้าจักกวาดเคราะห์อุบาทว์สูญหาย ไหลหลั่งทางย้อย ไปต๋ามฮอยตี๋นบาทกากาด ไปต๋ามมือดีหลี ข้าจักด่าเคราะห์หื้อหนี ข้าจักตี๋เคราะห์หื้อแล่น ด้วยทิพมนต์แก้วแกว่นอาคม มันสะหลีโกดมตนวิเศษ ธราเตศไว้เป็นคาถาว่า อิ araṇaṃ arahaṃ kusalā dhammā sambuddho tusanaso namo buddhāya ดังนี้ ขอพระเดชพระคุณ หลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี ธงชัย สุวรรณสิริ ต้านเจ้า พร้อมด้วยศรัทธาศิษยานุศิษย์ มีต้านผู้ว่าราชการจังหวัดเจียงใหม่เป็นเกล้า ได้มีอายุมั่นแก่นยืนยาว ได้ปอร้อยขวบเข้าผายซาวภวาสา ได้อยู่ก้ำจู วรพุทธศาสนาแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ไปตลอดต่อเต้ายาวจีวังนั้นจุ่งจักมีเตี้ยงแต่ดีหลีแด่เต๊อะ Sabbadukkhā sabbabhayā sabbarogā vinassantu asesato. Accayo อาจจะในวันนี้ ก็หากเป็นวันดี เป็นวันศรีและวันใส เป็นวันเปิกเสดกราบใกล้จื้นเจียงคาน วันนี้วันเม็งก็หมดสาย วันตายก็หมดปลอด วันนี้เป็นวันแก้วยอดพญา วัน บัดนี้หมายมีคณะศรัทธาศิษยานุศิษย์ตังหลาย ปากั๋นตกแต่งแป๋งขันบายศรี อันประดับประดาด้วยบุพมาลาหลายอันและหลายสิ่ง มาหอมรสยิ่งละเมาวอน ปักแซมซ้อนหลายจาติ ปักซ้อนกาบบายศรี มีตังดอกจุมปี และกาแขดสาวรสแซ่หอมไกล มีตังคำตะล่อมคำผู้จูเกียงผ้าใยและผ้าม่าน มาหอมรสสวรรค์สุรากวน มีตังดอกหอมนวลและกุหลาบมางามสะอาดปอตา มีตังดอกปันเถื่อนเกตวา การะเกศสลิดเตสะบันงา มีตังดอกมะลิลาอ่อนหอมดี สารภีหอมสวาด มีตังดอกบุญนาคและหอมไกล หอมเอาใจ๋บ่แล้ว มีตังดอกเกศเก๊าแก้วอ่อนหอมดี มีตังจุมปี จุมปาแขกปักแก้วแวดซ้อนกั๋น มีตังเบญจวรรณเบญจมาศ ดอกหลายจาติหลายสี ดอกขยอมมีต้นใหญ่ขึ้นตัดใส่หานเอา มีตังจี่ดอกเป่าบานใจ๋ใฝ่ ตังดอกปานใหญ่และจังกอน มีตังดอกบัวซ้อน เหยียบกาบหอมรสราบละเมาใจ๋ ของกิ๋นอันใดก็พร้อมเสียง มีตังหมากเมี่ยงและมูลี มีตังแคบหมูกวนและเมี่ยง มีเครื่องถ้วนถี่นานา เครื่องพุนจาตกแต่งต๋ามปุนแป้งเดิมมี มีตังกัตตะลีกล้วยอ้อยหวานจืนจ้อยเอาใจ๋ ศิษยานุศิษย์ศรัทธาตังหลาย เขาก็เซาะสอดหาเอามา เปื้อจะขออาราธนา 32 ขวัญพระเดชพระคุณต้านเจ้า หลวงป้อพระธรรมเสนาบดีนั้นเล่า ข้าเจ้าขออัญเจิญ 32 ขวัญต้านเจ้า จุ่งปิ๊กปอกคืนสู่วรนอกายา 32 ขวัญ อย่าไปฟั่งเมือเมืองฟ้า หมู่ถูกฆ่าอยากกองหาร จุ่งคืนมาปันโดยรีบ มังคลทวีปดูดี ขวัญพระเดชพระคุณหลวงป้อเจ้า อย่าไปสอดล่าเมืองผีต่างดาว อย่าไปอยู่เมืองตานเต้าไอสวน อย่าไปสุขสวนม่วนเล่นที่เถื่อนธรรม อย่าน้ำวังกูหา ขวัญจักขุตาตังกู้ ขวัญดังจุงมาอยู่กับดังดมดอกไม้ ขวัญหูจุงมาอยู่กับหูไว้ฟังธรรม มาตั้งขวัญแขนลำปองแก้ว มาตั้งขวัญแอวแค้วและคอกลม มาตั้งขวัญฐานะนมตังกู้ ขวัญท้องอย่าอดด้วยกำกิน ขวัญแข้งอย่าได้อดเตียวดินมันนะยาย ขวัญตีนอย่าแอวพายลีลา ขวัญเฮย ขวัญเฮย ขวัญหัวเข่าอย่าคอน มาตั้งขวัญอันเกยนอนสาด มาตั้งขวัญปากที่เกยฟูจาหวาน มาตั้งขวัญนิ้วนางนิ้วก้อยและแม่มือ มาตั้งขวัญสะดือ ขวัญคิ้ว ขวัญ 10 นิ้วอยู่ตีน ขออาราธนาเจิญ 32 ขวัญ จุงคืนสู่วรนอกายา 32 ขวัญพระเดชพระคุณต้านเจ้า อย่าไปอยู่ตี้ศาลาสูงเก้าห้อง อย่าไปอยู่ตี้ฟ้าร้องแผ่นดินสุด อย่าไปอยู่ตี้สมุทรหลวงกงกาใหญ่กว้าง ขวัญพระเดชพระคุณต้านเจ้า อย่าไปอยู่ต๊องจ๊างเอราวัณ ขวัญตะวันจุงมาอยู่ตี้ตะวันตังเก้า ขวัญพระเดชพระคุณต้านเจ้า อย่าไปอยู่เมืองอย่าเท่าดอกซ้อนมาน ขวัญหูมีตังกู้มาอยู่เตียมแฝง มาตังขวัญหลังขวัญแล ขวัญแข้งขวัญแขน ขวัญมือตี้เกยสวมสุบแหวนไฟอ่าง มาดูสลังเตียมคิง หื้อมาตังขวัญตีนตี้เกยย่ำใส่ดินและน้ำต้อง ขออาราธนา 32 ขวัญเจ้าปี้นายน้อง คืนสู่ห้องวรนอกายา บัดเดียวเดียวนี้แหละนา ฟุกนี่ รอบเดียว ตายเลย พอมัดมือ Acca so acca jayo ข้าเจ้าขอ มัดมือเบื้องขวาและมัดมือเบื้องซ้าย มัดไว้ใจ๋พระเดชพระคุณต้านเจ้าวาน หื้อใจ๋บานอย่าเกียจอย่าสมเสียดอ่อนตน สรรพกังวลก็หื้อหายขาด สรรพพยาธิก็หื้อหายไป ซ้ำพร่ำดุจจะดังน้ำกลิ้งตกจากใบบัวใบบอนนั้นไซร้ 10 ปี อย่าหื้อไปตี้อื่น 10,000 ปี อย่าไปไหน ได้อยู่กับป้อแม่และหมู่ญาติกา หื้อได้อยู่นำกิ๋นนำตานมหามูลศรัทธา ได้สถิตเสถียรตั้งมั่นอยู่ก้ำจูวรพุทธศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หื้อสถิตเสถียรตั้งมั่น กุมภาปันภวาสานั้นจุ่งจักมี เตี้ยงแต่ดีหลีแด่เต๊อะ Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā satavassā ca āyū ca jīvasiddhī bhavantu te. ครับ พระเดชพระคุณหลวงพ่อพระเทพรัตนนายกได้ฮ้องขวัญน้อมถวายแด่พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี และได้ถวายด้ายมงคลสายสิญจน์ผูกข้อมือนะครับ แด่พระเดชพระคุณหลวงพ่อและท่านผู้ว่าราชการจังหวัดเชียงใหม่ คณะช่างฟ้อนฟ้อนฮับขวัญ ลำดับนี้เกล้าขอประทานอนุญาตในพระเดชพระคุณหลวงพ่อ ขอเรียนเชิญท่านผู้ว่าราชการจังหวัดเชียงใหม่ น้อมประเคนขันตั้ง ประเคนพานขอศีล เบื้องหน้าอาสนสงฆ์ ที่พระเดชพระคุณหลวงพ่อพระเทพปริยัติในลำดับต้นนะครับ ขอเรียนเชิญท่านผู้ว่าราชการจังหวัดในนามศิษย์เอกของหลวงพ่อฝ่ายบ้านเมือง ได้ประเคนขันตั้งและขันขอศีล ที่พระเดชพระคุณหลวงพ่อพระเทพปริยัติ หลังจากนั้นป้อมรรคนายกสมพงษ์ของวัดพระธาตุดอยสุเทพจะได้นำไหว้พระฮับศีลเป็นเบื้องต้น หลังจากนั้นค่อยเข้าสู่การจุดเทียนน้ำพระพุทธมนต์ เทียนธาตุทั้งสี่นะครับ แล้วก็สตวงเทียน 108 ตามลำดับนะครับ ครับ ต่อไปนี้ เรียนเชิญทุกคนทุกท่านได้กล่าวคำปูชาพระรัตนตรัย ไหว้พระและสมาทานเบญจศีล พร้อมกัน ณ บัดนี้ กราบหนึ่ง กราบสอง กราบสาม Iminā sakkārena buddhaṃ abhipūjayāmi. Iminā sakkārena dhammaṃ abhipūjayāmi. Iminā sakkārena saṅghaṃ abhipūjayāmi. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tassa bhagavato arahato sammāsambuddhassa. Namo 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 tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. ครับ ลำดับนี้เกล้าขอกราบนิมนต์พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี โดยการน้อมถวายเทียนชนวนจากท่านผู้ว่าราชการจังหวัด จุดเทียนบาตรน้ำพระพุทธมนต์ ประเคนบาตรน้ำพระพุทธมนต์ และจุดเทียนธาตุทั้งสี่ ดินน้ำไฟลม อายุวัฒนมงคล ย่าง 75 ปี เมื่อพระเดชพระคุณได้จุดเทียนบาตรน้ำพระพุทธมนต์น้อมประเคนแล้ว ป้อมคนายกจะอาราธนาพระปริตร หลังจากนั้นพระเดชพระคุณจะจุดเทียนมงคลธาตุทั้งสี่ตามลำดับขอรับ ข Vipattipaṭibāhāya sabbasampattisiddhiyā sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Samantā cakkavāḷesu atrāgacchantu devatā, saddhammaṃ munirājassa suṇantu saggamokkhadaṃ. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette, bhummā cādayo catulokapālā ca yamarājā indo vessuṇarājā ariyametteyyo bodhisattāvakādayo ariyasāvakā ca kalyāṇaputhujjanā ca sammādiṭṭhi yeva buddhe pasannā dhamme pasannā saṅghe pasannā buddhe sakkatvā dhamme sakkatvā saṅghe sakkatvā ito ṭhānato yāva paramparā imasmiṃ cakkavāḷesu devatā yaṃ munivaravacanaṃ sādhavo no suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Sambuddhe aṭṭhavīsañca dvādasañca sahassake pañcasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe pañcapaññāsañca catuvīsatisahassake dasasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe navuttarasate aṭṭhacattāḷīsasahassake vīsatisatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Samayo cakkhumā mohamalāpakaṭṭho sāmaṃ va buddho sugato vimutto mārassa pāsā vinimocayanto pāpesi khemaṃ janataṃ vinayaṃ. Buddhaṃ varantaṃ sirasā namāmi lokassa nāthañca vināyakañca. Tantejasā te jayasiddhi hotu sabbantarāyā ca vināsamentu. Dhammo dhajo yo viya tassa satthu tassesi lokassa visuddhimaggo. maggaṃ, niyyāniko dhammadharassa dhārī, sātāvaho santikaro suciṇṇo. Dhammaṃ varantaṃ sirasā namāmi, mohappadālaṃ upasantadāhaṃ. Tantejasā te jayasiddhi hotu, sabbantarāyā ca vināsamentu. Saddhammasenā sugatānugo yo, lokassa pāpūpakilesajetā, santo sayaṃ santiniyojako ca, svākkhātadhammaṃ viditaṃ karoti. Saṅghaṃ varantaṃ sirasā namāmi, buddhānubuddhaṃ samasīladiṭṭhiṃ. Tantejasā te jayasiddhi hotu, sabbantarāyā ca vināsamentu. Namo arahato sammāsambuddhassa mahesino. Namo uttamadhammassa svākkhātasseva tenidha. Namo mahāsaṅghassāpi visuddhasīladiṭṭhino. Namo omātyāraddhassa ratanattayassa sādhukaṃ. Namo omakātītassa tassa vatthuttayassapi. Namokārappabhāvena vigacchantu upaddavā. Namokārānubhāvena suvatthi hotu sabbadā. Namokārassa tejena vidhimhi homi tejavā. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā bārāṇasiyaṃ viharati isipatane migadāye. Tatra kho bhagavā pañcavaggiye bhikkhū āmantesi. Dveme bhikkhave antā pabbajitena na sevitabbā. Yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito, yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te bhikkhave ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ. Jātipi dukkhā jarāpi dukkhā maraṇampi dukkhaṃ sokaparidevadukkhadomanassupāyāsāpi dukkhā appiyehi sampayogo dukkho piyehi vippayogo dukkho yampicchaṃ na labhati tampi dukkhaṃ saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ. Yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatra tatrābhinandinī seyyathīdaṃ kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ. Yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ. Ayameva ariyo aṭṭhaṅgiko maggo seyyathīdaṃ sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ Balaṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi, akuppā me vimutti, ayamantimā jāti, natthidāni punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi, yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmakāyikā devā saddamanussāvesuṃ. Etaṃ bhagavā Kumbhaṇḍā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahosīti. Dhammacakkappavattana-suttaṃ. Bahū devā manussā ca maṅgalāni acintayuṃ ākaṅkhamānā sotthānaṃ brūhi maṅgalamuttamaṃ. Asevanā ca bālānaṃ paṇḍitānañca sevanā pūjā ca pūjanīyānaṃ etammaṅgalamuttamaṃ. Paṭirūpadesavāso ca pubbe ca katapuññatā attasammāpaṇidhi ca etammaṅgalamuttamaṃ. Bāhusaccañca sippañca vinayo ca susikkhito subhāsitā ca yā vācā etammaṅgalamuttamaṃ. Mātāpitu upaṭṭhānaṃ puttadārassa saṅgaho anākulā ca kammantā etammaṅgalamuttamaṃ. Dānañca dhammacariyā ca ñātakānañca saṅgaho anavajjāni kammāni etammaṅgalamuttamaṃ. Āratī viratī pāpā majjapānā ca saññamo appamādo ca dhammesu etammaṅgalamuttamaṃ. Gāravo ca nivāto ca santuṭṭhī ca kataññutā kālena dhammassavanaṃ etammaṅgalamuttamaṃ. Khantī ca sovacassatā samaṇānañca dassanaṃ kālena dhammasākacchā etammaṅgalamuttamaṃ. Tapo ca brahmacariyañca ariyasaccāna dassanaṃ nibbānasacchikiriyā ca etammaṅgalamuttamaṃ. Phuṭṭhassa lokadhammehi cittaṃ yassa na kampati asokaṃ virajaṃ khemaṃ etammaṅgalamuttamaṃ. Etādisāni katvāna sabbatthamaparājitā sabbattha sotthiṃ gacchanti tantesaṃ maṅgalamuttamanti. Maṅgalasuttaṃ. Yaṅkiñci vittaṃ idha vā huraṃ vā saggesu vā yaṃ ratanaṃ paṇītaṃ na no samaṃ atthi tathāgatena idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ yadajjhagā sakyamunī samāhito na tena dhammena samatthi kiñci idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ samādhimānantarikaññamāhu samādhinā tena samo na vijjati idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā cattāri etāni yugāni honti te dakkhiṇeyyā sugatassa sāvakā etesu dinnāni mahapphalāni idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye sampayuttā manasā daḷhena nikkāmino gotamasāsanamhi te pattipattā amataṃ vigayha laddhā mudhā nibbutiṃ bhuñjamānā idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ virattacittāyatike bhavasmiṃ te khīṇabījā aviruḷhichandā nibbanti dhīrā yathāyampadīpo idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ buddhaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ dhammaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ saṅghaṃ namassāma suvatthi hotu. Ratanasuttaṃ. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca sakko ujū ca suhujū ca suvaco cassa mudu anatimānī santussako ca su paro ca appakicco ca sallahukavutti, santindriyo ca nipako ca appagabbho kulesu ananugiddho. Na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tasā vā thāvarā vā anavasesā, dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā, diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre, bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci, byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe, evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Virūpakkhehi me mettaṃ mettaṃ erāpathehi me, chabyāputtehi me mettaṃ mettaṃ kaṇhāgotamakehi ca, apādakehi me mettaṃ mettaṃ dipādakehi me, catuppadehi me mettaṃ mettaṃ bahuppadehi me. Mā maṃ apādako hiṃsi mā maṃ hiṃsi dipādako, mā maṃ catuppado hiṃsi mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā, sabbe bhadrāni passantu mā kiñci pāpamāgamā. Appamāṇo buddho appamāṇo dhammo appamāṇo saṅgho, pamāṇavantāni siriṃsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā katā me parittā, paṭikkamantu bhūtāni. Sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānaṃ. Kaṇhaparittaṃ. Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ. Tayajja guttā viharemu divasaṃ, ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ. Tayajja guttā viharemu rattiṃ, ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti. Moraparittaṃ. Atthi loke sīlaguṇo saccaṃ soceyyanuddayā, tena saccena kāhāmi saccakiriyamanuttaraṃ. Āvajjitvā dhammabalaṃ saritvā pubbake jine, saccabalamavassāya saccakiriyamakāsahaṃ. Santi pakkhā apattanā santi pādā avañcanā, mātā pitā ca nikkhantā jātaveda paṭikkama. Saha sacce kate mayhaṃ mahāpajjalito sikhī, vajjesi soḷasa karīsāni udakaṃ patvā yathā sikhī, saccena me samo natthi esā me saccapāramīti. Vaṭṭakaparittaṃ. Araññe rukkhamūle vā suññāgāre va bhikkhavo, anussaretha sambuddhaṃ bhayaṃ tumhāka no siyā. No ce buddhaṃ sareyyātha lokacceṭṭhaṃ narāsabhaṃ, atha dhammaṃ sareyyātha niyyānikaṃ sudesitaṃ. No ce dhammaṃ sareyyātha niyyānikaṃ sudesitaṃ, atha saṅghaṃ sareyyātha puññakkhettaṃ anuttaraṃ. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo, bhayaṃ vā chambhitattaṃ vā lomahaṃso na hessatīti. Dhajaggaparittaṃ. Vipassissa namatthu cakkhumantassa sirīmato, sikhissapi namatthu sabbabhūtānukampino, vessabhussa namatthu nhātakassa tapassino, namatthu kakusandhassa mārasenappamaddino, koṇāgamanassa namatthu brāhmaṇassa vusīmato, kassapassa namatthu vippamuttassa sabbadhi. tassa namatthu sakyaputtassa sirīmato. Yo imaṃ dhammamadesesi sabbadukkhāpanūdanaṃ, ye cāpi nibbutā loke yathābhūtaṃ vipassisuṃ, te janā apisuṇā mahantā vītasāradā. Hitaṃ devamanussānaṃ yaṃ namassanti Gotamaṃ, vijjācaraṇasampannaṃ mahantaṃ vītasāradaṃ, vijjācaraṇasampannaṃ buddhaṃ vandāma Gotamanti. Sadā sukhena rakkhantu buddhā santikarā tuvaṃ, tehi tvaṃ rakkhito santo mutto sabbabhayena ca, sabbarogavinimutto sabbasantāpavajjito, sabbaveramatikkanto nibbuto ca tuvaṃ. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Yatohaṃ bhagini ariyāya jātiyā, jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā, viriyampīti passaddhi bojjhaṅgā ca tathāpare, samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ buddhasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ dhammasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ saṅghasamaṃ natthi, tasmā sotthī bhavantu te. Siri dhiti mati tejo jayasiddhi mahiddhi mahāguṇāparimitapuññādhikārassa sabbantarāyanivāraṇasamatthassa bhagavato arahato sammāsambuddhassa dvattiṃsamahāpurisalakkhaṇānubhāvena asītyānubyañjanānubhāvena aṭṭhuttarasatamaṅgalānubhāvena chabbaṇṇaraṃsiyānubhāvena ketumālānubhāvena dasapāramitānubhāvena dasaupapāramitānubhāvena dasaparamatthapāramitānubhāvena sīlasamādhipaññānubhāvena buddhānubhāvena dhammānubhāvena saṅghānubhāvena tejānubhāvena iddhānubhāvena balānubhāvena ñeyyadhammānubhāvena caturāsītisahassadhammakkhandhānubhāvena navalokuttaradhammānubhāvena aṭṭhaṅgikamaggānubhāvena aṭṭhasamāpattiyānubhāvena chaḷabhiññānubhāvena catusaccañāṇānubhāvena dasabalañāṇānubhāvena sabbaññutañāṇānubhāvena mettākaruṇāmuditāupekkhānubhāvena sabbaparittānubhāvena ratanattayasaraṇānubhāvena tuyhaṃ sabbarogasoka dukkhūpaddavā dukkhādomanassupāyāsā vinassantu, sabbaantarāyāpi vinassantu, sabbasaṅkappā tuyhaṃ samijjhantu, dīghāyutā tuyhaṃ hotu, satavassajīvena samaṅgiko hotu sabbadā. Ākāsapabbatavanabhūmigaṅgāmahāsamuddā ārakkhakā devatā sadā tumhe anurakkhantu. Dukkhappattā ca niddukkhā, bhayappattā ca nibbhayā, sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya, sīlaṃ rakkhantu sabbadā, bhāvanābhiratā hontu, gacchantu devatāgatā. Sabbe buddhā balappattā paccekānañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Bāhuṃ sahassamabhinimmitasāvudhantaṃ girimekhalaṃ uditaghorasasenamāraṃ dānādidhammavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ ghorampanāḷavakamakkhamathaddhayakkhaṃ khantīsudantavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇāgadena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Buddho maṅgalasambhūto sambuddho dipatuttamo buddhamaṅgalamāgamma sabbadukkhā pamuñcare. Dhammo maṅgalasambhūto gambhīro duddaso aṇuṃ dhammamaṅgalamāgamma sabbabhayā pamuñcare. Saṅgho maṅgalasambhūto dakkhiṇeyyo anuttaro saṅghamaṅgalamāgamma sabba rogā pamuñcare. Pañcamāre jino nātho patto sambodhimuttamaṃ, catusaccaṃ pakāsesi dhammacakkaṃ pavattayi, etena saccavajjena hotu te jayamaṅgalaṃ. Atthi imasmiṃ kāye kesā lomā nakhā dantā taco maṃsaṃ nahārū aṭṭhī aṭṭhimiñjaṃ vakkaṃ hadayaṃ yakanaṃ kilomakaṃ pihakaṃ papphāsaṃ antaṃ antaguṇaṃ udariyaṃ karīsaṃ pittaṃ semhaṃ pubbo lohitaṃ sedo medo assu vasā kheḷo siṅghāṇikā lasikā muttaṃ matthake matthaluṅganti tāvatiṃsā kalā. Ādicca imasmiñca buddhaguṇaṃ, ādicca imasmiñca dhammaguṇaṃ, ādicca imasmiñca saṅghaguṇaṃ, sabbadukkhā sabbabhayā sabbarogā vivajjaye, mahālābhaṃ āyu vaṇṇaṃ bhavantu te. Candassa imasmiñca buddhaguṇaṃ, candassa imasmiñca dhammaguṇaṃ, candassa imasmiñca saṅghaguṇaṃ, sabbadukkhā sabbabhayā sabbarogā vivajjaye, mahālābhaṃ āyu vaṇṇaṃ bhavantu te. Aṅgārassa imasmiñca buddhaguṇaṃ, aṅgārassa imasmiñca dhammaguṇaṃ, aṅgārassa imasmiñca saṅghaguṇaṃ, sabbadukkhā sabbabhayā sabbarogā vivajjaye, mahālābhaṃ āyu vaṇṇaṃ bhavantu te. Budhassa imasmiñca buddhaguṇaṃ, budhassa imasmiñca dhammaguṇaṃ, budhassa imasmiñca saṅghaguṇaṃ, sabbadukkhā sabbabhayā sabbarogā vivajjaye, mahālābhaṃ āyu vaṇṇaṃ bhavantu te. Garussa imasmiñca buddhaguṇaṃ, garussa imasmiñca dhammaguṇaṃ, garussa imasmiñca saṅghaguṇaṃ, sabbadukkhā sabbabhayā sabbarogā vivajjaye, mahālābhaṃ āyu vaṇṇaṃ bhavantu te. Sukarassa imasmiñca buddhaguṇaṃ, sukarassa imasmiñca dhammaguṇaṃ, sukarassa imasmiñca saṅghaguṇaṃ, sabbadukkhā sabbabhayā sabbarogā vivajjaye, mahālābhaṃ āyu vaṇṇaṃ bhavantu te. Soriñca imasmiñca buddhaguṇaṃ, soriñca imasmiñca dhammaguṇaṃ, soriñca imasmiñca saṅghaguṇaṃ, sabbadukkhā sabbabhayā sabbarogā vivajjaye, mahālābhaṃ āyu vaṇṇaṃ bhavantu te. Rāhu ca imasmiñca buddhaguṇaṃ, rāhu ca imasmiñca dhammaguṇaṃ, rāhu ca imasmiñca saṅghaguṇaṃ, sabbadukkhā sabbabhayā sabbarogā vivajjaye, mahālābhaṃ āyu vaṇṇaṃ bhavantu te. Ketu ca imasmiñca buddhaguṇaṃ, ketu ca imasmiñca dhammaguṇaṃ, ketu ca imasmiñca saṅghaguṇaṃ, sabbadukkhā sabbabhayā sabbarogā vivajjaye, mahālābhaṃ āyu vaṇṇaṃ bhavantu te. Indā cattā devā cattā brahmā cattā mahābrahmā cattā isi cattā mahāisi cattā muni cattā mahāmuni cattā purisa cattā mahāpurisa cattā cakkavatti cattā mahācakkavatti cattā buddha cattā paccekabuddha cattā arahantā cattā sabbasiddhivijjādharānaṃ cattā sabbalokācariyānaṃ cattā sabbalokādhipatiyānaṃ cattā etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. Namo buddhassa, namo dhammassa, namo saṅghassa, seyyathīdaṃ huru huru svāhāya. Hiriottappasampannā sukkadhammasamāhitā santo sappurisā loke devadhammāti vuccare. Santi pakkhā apattanā santi pādā avañcanā mātā pitā ca nikkhantā jātaveda paṭikkama. Jayāsanāgatā buddhā jetvā māraṃ savāhanaṃ catusaccaṃ maddhārasaṃ ye piviṃsu narāsabhā. Taṇhaṅkarādayo buddhā aṭṭhavīsati nāyakā sabbe patiṭṭhitā mayhaṃ matthake te munissarā. Sīse patiṭṭhito mayhaṃ buddho dhammo dvilocano saṅgho patiṭṭhito mayhaṃ ure sabbaguṇākaro. Hadaye me anuruddho sārīputto ca dakkhiṇe koṇḍañño piṭṭhibhāgasmiṃ moggallāno ca vāmake. Dakkhiṇe savane mayhaṃ āsuṃ ānandarāhulā kassapo ca mahānāmo ubhāsuṃ vāmasotake. Kesante pi piṭṭhibhāgasmiṃ suriyo va pabhaṅkaro, nisinno sirisampanno sobhito munipuṅgavo. Kumārakassapo thero mahesī cittavādako, so mayhaṃ vadane niccaṃ patiṭṭhāsi guṇākaro. Puṇṇo aṅgulimālo ca upālī nandasīvalī, ime pañca mahātherā nalāṭe tilakā mama. Sesāsīti mahātherā jitavantā jinorasā, jalantā sīlatejena aṅgamaṅgesu saṇṭhitā. Ratanaṃ purato āsi dakkhiṇe mettasuttakaṃ, dhajaggaṃ pacchato āsi vāme aṅgulimālakaṃ. Khandhamoraparittañca āṭānāṭiyasuttakaṃ, ākāse chadanaṃ āsi sesā pākārasaṇṭhitā. Jinānaṃ balasaṃyutte dhammapākāralaṅkate, vasato me sakiccena sammāsambuddhapañjare. Vātapittādisañjātā bāhirajjhattupaddavā, asesā vinayaṃ yantu anantaguṇatejasā. Jinapañjaramajjhamhi viharantaṃ mahītale, sadā pālentu maṃ sabbe te mahāpurisāsabhā. Iccevamekato rakkho surakkho, buddhānubhāvena jitupaddavo, dhammānubhāvena jitārisaṅgho, saṅghānubhāvena jitantarāyo, carāmi dhammānubhāvapālito ti. Jayapañjarapannarasagāthā niṭṭhitā. Atthi uṇhissavijayo dhammo loke anuttaro, sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājadaṇḍe amanussehi pāvake, byagghe nāge vise bhūte akālamaraṇena ca, sabbasmā maraṇā mutto ṭhapetvā kālamāritaṃ. Tasseva ānubhāvena hontu devo sukhī sadā. Suddhasīlaṃ samādāya dhammaṃ sucaritaṃ care, tasseva ānubhāvena hontu devo sukhī sadā. Likkhitaṃ cintitaṃ pūjaṃ dhāraṇaṃ vācanaṃ garuṃ, paresaṃ desanaṃ sutvā tassa āyu pavaḍḍhati. Atthi uṇhissavijayo dhammo loke anuttaro, sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājadaṇḍe amanussehi pāvake, byagghe nāge vise bhūte akālamaraṇena ca, sabbasmā maraṇā mutto ṭhapetvā kālamāritaṃ. Tasseva ānubhāvena hontu devo sukhī sadā. Suddhasīlaṃ samādāya dhammaṃ sucaritaṃ care, tasseva ānubhāvena hontu devo sukhī sadā. Likkhitaṃ cintitaṃ pūjaṃ dhāraṇaṃ vācanaṃ garuṃ, paresaṃ desanaṃ sutvā tassa āyu pavaḍḍhati. Atthi uṇhissavijayo dhammo loke anuttaro, sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājadaṇḍe amanussehi pāvake, byagghe nāge vise bhūte akālamaraṇena ca, sabbasmā maraṇā mutto ṭhapetvā kālamāritaṃ. Tasseva ānubhāvena hontu devo sukhī sadā. Suddhasīlaṃ samādāya dhammaṃ sucaritaṃ care, tasseva ānubhāvena hontu devo sukhī sadā. Likkhitaṃ cintitaṃ pūjaṃ dhāraṇaṃ vācanaṃ garuṃ, paresaṃ desanaṃ sutvā tassa āyu pavaḍḍhati. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ, hitaṃ devamanussānaṃ buddhatejena sotthinā, nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ, pariḷāhūpasamanaṃ dhammatejena sotthinā, nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ, āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā, nassantupaddavā sabbe rogā vūpasamentu te. Bhesajjaṃ devamanussānaṃ kaṭukaṃ tittikaṃ rasaṃ ambilaṃ lavaṇañceva sabbabhayādi vinassantu. Ekadā vīti catu pañca cha satādīnaṃ tathā yāva dukkhā vinassantu jīvitadānaṃ dadantu te. Jīvitadānaṃ dadantassa āyu vaṇṇaṃ sukhaṃ balaṃ jīvitadānānubhāvena hontu devo sukhī sadā. Jīvitadānañca yo datvā osathaṃ uttamaṃ varaṃ sarīraṃ dukkhaṃ nāseti bhesajjaṃ dānamuttamaṃ. Tasmā kareyya kalyāṇaṃ nicayaṃ samparāyanaṃ puññāni paralokasmiṃ patiṭṭhā honti pāṇinaṃ. Iminā jīvitadānena tumhākaṃ kiṃ bhavissati. Dīghāyukā sadā hontu sukhitā hontu sabbadā. Yo so dada Tādisakkaccaṃ sīlavantesu tādisu nānādānaṃ varaṃ datvā jīvitadānaṃ mahapphalaṃ, evaṃ mahiddhikā esā yadidaṃ puññasampadā, tasmā dhīrā pasaṃsanti paṇḍitā katapuññatanti. Atthi uṇhissavijayo niṭṭhito. Sukho buddhānaṃ uppādo, sukhā saddhammadesanā, sukhā saṅghassa sāmaggī, samaggānaṃ tapo sukho. Khattiyo seṭṭho janetasmiṃ ye gottapaṭisārino, vijjācaraṇasampanno so seṭṭho devamānuse. Divā tapati ādicco, rattimābhāti candimā, sannaddho khattiyo tapati, jhāyī tapati brāhmaṇo, atha sabbamahorattaṃ buddho tapati tejasā. Ārogyaparamā lābhā, santuṭṭhi paramaṃ dhanaṃ, vissāsaparamā ñāti, nibbānaṃ paramaṃ sukhaṃ. Sādhu, sādhu, sādhu. พระคุณท่านทั้ง 75 รูปโปรดเจริญพระพุทธมนต์นะครับ สืบชะตาแบบล้านนา พระเดชพระคุณหลวงพ่อพระเทพปริยัติจะได้ประพรมน้ำพระพุทธมนต์นะครับ และก็จะประกอบพิธี So atthaladdho sukhito viruḷho buddhasāsane, arogō sukhito hohi saha sabbehi ñātibhi. So atthaladdho sukhito viruḷho buddhasāsane, arogō sukhito hohi saha sabbehi ñātibhi. So atthaladdho sukhito viruḷho buddhasāsane, arogō sukhito hohi saha sabbehi ñātibhi. Bhavatu sabbamaṅgalaṃ, rakkhantu devatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. ครับ พระเดชพระคุณหลวงพ่อพระเทพปริยัติ อายุวัฒนมงคล ย่างปีที่ 82 นะครับ หลวงพ่อเกิดเดือนกันยาเหมือนกันนะครับ ได้ประพรมน้ำพระพุทธมนต์ผูกข้อมือ ลำดับนี้ก่อนถวายทานนะครับ ไทยธรรม อาจจะให้พ่ออาจารย์ได้เวนตานสักกรรมนะครับ เพื่อน้อมนำบุญกุศลต่างๆ นะครับ ครับ ต่อไปนี้กล่าวคำสุมาครัวตานและโอกาสตานตามแบบเบาอริยะล้านนาเมืองเหนือเฮานะครับ Ahaṃ vandāmi sabbavatthūnaṃ sabbaṃ dosaṃ khamatha me bhante. สาธุ โอกาสะข้าแด่สัพพะเยื่องเครื่องครัวตานตังหลายหลาก พร้อมทุกภาคนานา หามาโดยชอบโดยศรัทธายามเมื่อมหาสมณะศรัทธาพระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดีท่านเจ้าอารามธิบดีสมภารเจ้าวัดพระธาตุเจ้าดอยสุเทพ หลวงพ่อรองเจ้าคณะภาค 7 พร้อมกับโดยอันเตวสิทธิ์โยมอุบาสกอุบาสิกาตังหลายได้จักเจิญจุกันมากระทำตกแต่งสร้างห้างดายังสัพพะเยื่องเครื่องครัวตาน แม้นว่าได้ประมาทพลาดพลั้งหลงลืม ได้กระทำผิดโดยกายกรรมวจีกรรม ได้ท่องกายได้เตียวกาย ได้กระทำกรรมอันบ่ดีบ่งามตังหลายต่อสัพพะเยื่องเครื่องของตาน ผู้ข้าพเจ้าตังหลายกลัวเป็นของตานอันต่ำอันจอบ อันประกอบไปโดยตายตานสหายตาน ต้องการหื้อเป็นสามิตาน คือเป็นเจ้าเป็นนาย จึงได้อุบายขงขวายตกแต่งแป่งพร้อมน้อมนำมายังธูปะบุปผาราชา ดวงดอกข้าวตอกดอกไม้ลำเตียนอัมพิโรตกะ มีน้ำข้าวมินส้มป่อยงามตื่นจ้อยนานา จะขอสุมา สัพพะเยื่องเครื่องของตาน ยามเมื่อศรัทธาผู้ข้าตังหลายได้เอาน้ำข้าวมินส้มป่อยไปประไปพรม ใส่แล้วนับว่าเป็นของตานอันบริสุทธิ์สะอาดปราศจากพละมลทิน มีอานิสงส์แก่กล้าจักถวาย แก่พระมหาสังฆะเจ้า อันมีพระพุทธเจ้าเป็นเก๊าเป็นประธานนั้น จุ่งจักมี kāyatore vacītore manotore saṅkicca asañcicca atītadosaṃ anāgatadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Yo santisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimāgañciṃ va anantañāṇo lokuttamo taṃ paṇamāmi buddhaṃ taṃ paṇamāmi dhammaṃ taṃ paṇamāmi saṅghaṃ sādhu okāsa. ข้าแต่พระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าทั้งประการ ในทีฆากาละวันนี้ก็หากมาเป็นวันดี ดิถีอันวิเศษ เหตุว่าเป็นเดือน 11 แฮม 3 ค่ำ พร่ำได้ว่าเป็นวันอาทิตย์ที่ 3 เดือนกันยายน พุทธศักราช 2566 มหาสมณะศรัทธา พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ท่านเจ้าอารามอธิบดีสมภารเจ้า วัดพระธาตุเจ้าดอยสุเทพ ท่านรองเจ้าคณะภาค 7 ตลอดจนถึงศิษย์โยมเจ้าจุตนจุวรองค์ องค์ภายนอกหนแห่งห้อง หมายมีท่านนิรัตน์พงษ์ สิทธิถาวร ท่านผู้ว่าราชการจังหวัดเชียงใหม่ พร้อมกับโดยอุบาสกอุบาสิกาข้าเจ้าตังหลาย ได้มาน้อมถวายมุทิตาคารวะอายุวัฒนมงคล เมตตาธรรมพระเดชพระคุณหลวงพ่อได้นิมนต์ พระมหาสังฆเจ้ามาเจริญพระพุทธมนต์และทักขิณานุปทาน เริ่มตั้งแต่วันที่ 1 กันยายน เรียกว่าวันทักขิณานุปทาน น้อมถวายแด่บุพจารย์ บุรพชน ครูบาอาจารย์เจ้า ผู้มีพระคุณ ผู้มีอุปการะคุณต่อวัดพระธาตุเจ้าดอยสุเทพ วันที่ 2 นั้นเราน้อมรับถวายพระน้ำสรงพระราชทานจากองค์พระมหากษัตริย์เจ้า และพิธีนวกหายุสมาธรรม น้อมเกล้าน้อมกระหม่อมถวาย เป็นพระราชกุศล และในวันนี้เวลานี้ได้น้อมนิมนต์พระสงฆ์เจ้ามาจำเริญพระพุทธมนต์ สืบชะตาตามโหราจารย์เมืองเหนือ ก็บริมวลแล้วจักได้ยื่นแก้วยอถวายยังจตุปัจจัยไตรยวัตถุทานทั้งหลายทั้งมวลฝูงนี้ บัดนี้ขออังคาสราธนา พระแก้วเจ้าทั้งสามประการจงมีธรรมะเมตตารับเอายังข้าวตอกดอกไม้จตุปัจจัยไตรยวัตถุทาน เพื่อหื้อแล้วดั่งกำมะกำผาถนา Iminā katapuññena โดยบุญกินบุญทาน ทั้งหลายทั้งมวลพวงนี้ ในเมตตาบารมีธรรมพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ขอน้อมถวายถึงแก่เทวบุตรเทวดาเจ้าทั้งหลาย ถึงแก่เทวดาฮักษา ยังพระบรมธาตุเจ้าดอยสุเทพ วัดเทพ พัตเทพ พระสุเทวฤๅษี เจ้าพ่อกุมภัณฑ์ เจ้าแม่กุมภี เทวดาฮักษายังเมืองเจียงใหม่ เทวดาฮักษาพัทยาม เทวาธิราช เทวดาหมื่นโลกจักรวาล บ่เต้าแต่นั้น พระเดชพระคุณหลวงพ่อ จักได้ทักขิณานุปทานน้อมถวายถึงแก่ทิพยญาณแห่งครูบาอาจารย์เจ้าทั้งหลาย หมายมีครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ถึงแก่ครูบาเจ้าเทอม ถึงแก่พระเดชพระคุณหลวงพ่อพระเทพวิสุทธาจารย์ อินสม อภิชโย อดีตเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ อดีตเจ้าคณะจังหวัดเชียงใหม่ ถึงแก่สมเด็จท่านเจ้าพระคุณ เกี่ยว อุปเสโน ถึงแก่ท่านเจ้าพระคุณสมเด็จพระมหารัชมังคลาจารย์ ช่วงวรปัญโญ ถึงแก่พระเดชพระคุณหลวงพ่อหลวงปู่พระพรหมมังคลาจารย์ หลวงปู่ทองสิริมังคโล ถึงแก่พระเดชพระคุณหลวงพ่อพระราชรัตนากร คำธรรมจโร ถึงแก่หลวงพ่อพระครูสิทธิเจติยาภิบาลสะอาด ถึงแก่บุญกินบุญทานนี้ขอน้อมอุทิศส่วนบุญส่วนกุศลไปถึงแก่คุณพ่อทองคำ คุณแม่ละไม สุวรรณเรืองศรี ผู้เป็นโยมป้อและโยมแม่ ถึงแก่แม่ชีกิ่งแก้ว สิงห์สกุล ผู้เป็นโยมอุปถัมภ์อุปถากตั้งแต่เริ่มต้น ถึงแก่แม่บุญเรือน โตบุญเติม ถึงแก่ญาติโหติกา นับได้เจ็ดเจ้นขกุลเป็นเก๊า เก้าเจ้นขกุลเป็นแดน แสนเจ้นขกุลเป็นขนาด แม่นว่าได้รับภัตตาแล้วอนุโมทนากับมาสัมภิปักษ์ฮักษา ปกห่มหื้อพระเดชพระคุณหลวงพ่อได้กั้นกุ่งรุ่งเรืองในบวรพระพุทธศาสนา ปิยมนาประสังสา เป็นที่รักและจำเริญใจทั้งคนและเทวดาไปใจใจ อุบาสกอุบาสิกาข้าเจ้าทั้งหลาย หื้อได้อยู่ดีมีสุข ร่มเย็นเป็นสุข ก้านกุ่งรุ่งเรืองในหน้าที่การงาน การเงิน การทอง การค้า การขาย หื้อได้ถึงสุขทั้งสามประการ คือว่าสุขในสงสารโลกหล้า สุขบนฟากฟ้าเมืองสวรรค์ สุขเกษมสันต์ จุจอดเวียงแก้วยอดเนรปาน เหมือนกันกู้คู่กู้คน จิ่มเตอ Niccaṃ vata nibbānaṃ, sukhaṃ vata nibbānaṃ, saraṃ vata nibbānapaccayo hontu no niccaṃ. ครับ ต่อไปจะได้กล่าวคำถวายสำหรับภัตตาหาร ผ้าไตรจีวร เชิญทุกท่านตั้งนะโมสามจบพร้อมกัน แล้วว่าตามกับผมเป็นวรรคๆ ครับ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Imāni mayaṃ bhante bhattāni ceva ticīvarāni ca saparivārāni bhikkhusaṅghassa oṇojayāma. Sādhu no bhante bhikkhusaṅgho imāni bhattāni ceva ticīvarāni ca saparivārāni paṭiggaṇhātu amhākaṃ dīgharattaṃ hitāya sukhāya. ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ซึ่งภัตตาหาร ผ้าไตรจีวร พร้อมของบริวาร ทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ จงรับ ซึ่งภัตตาหาร ผ้าไตรจีวร พร้อมของบริวาร ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข เพื่อความเจริญ แก่ข้าพเจ้าทั้งหลายด้วย แก่ข้าพเจ้าทั้งหลาย แก่ปิยชนทั้งหลาย แก่ปิยชนทั้งหลาย มีบิดามารดา มีบิดามารดา เป็นต้นด้วย แก่สรรพสัตว์ทั้งหลายด้วย แก่สรรพสัตว์ทั้งหลาย แก่เทวบุตรเทวดาด้วย แก่เทวบุตรเทวดา ตลอดกาลนานเทอญ สาธุ ครับ ขอกราบนิมนต์พระเดชพระคุณหลวงพ่อน้อมประเคนแด่หลวงพ่อพระเทพประยัต พระเทพรัตนนายก และหลวงพ่อพระเทพมุนี เรียนเชิญท่านผู้ว่าราชการจังหวัดนะครับ ที่ท่านเจ้าคุณพระราชปริยัติเวทีนะครับ เรียนเชิญท่านนายอำเภอในชุดที่ 4 นะครับ เรียนเชิญท่านวัฒนธรรม ชุดที่ 5 ท่าน ผอ. สรีนา จากสำนักงานพระพุทธศาสนา ชุดที่ 6 เรียนเชิญที่นั่งที่เก้าอี้ชุดที่ 7 ที่ 8 ตามลำดับในมณฑลนะครับ พิธีในอาสนะที่ 2 นะครับ แถวหลังครับ ญาติโยมศรัทธาสาธุชนบริเวณด้านนอก น้อมประเคนพระคุณท่านที่เครื่องสังฆทาน มีผ้าไตรจีวร ท่านนายกสมาคมสตรีนครเชียงใหม่นะครับ เรียนเชิญนะครับ ด้านนอกประเคนโดยพร้อมกันเสร็จแล้ว ขอให้ท่านประจำยังเก้าอี้ที่นั่ง เตรียมหยาดน้ำนะครับ หากมีน้ำหยาดนะครับ พระคุณท่านจะได้โปรดเมตตาปันปอนนะครับ ท่านอาจารย์พระครูปลัดธินวัฒน์จะได้เป็นผู้ประคองน้ำเตาหยาดถวายหลวงพ่อพระธรรมเสนาบดี ด้านนอกยังประเคนบ่แล้วเตื้อเนาะครับ ประเคนแล้วนั่งประจำตี้เน้อ จะได้ผ่อได้นะครับ ว่าเรียบร้อยหรือยัง ครับ ตอนนี้เป็นเวลา 11 นาฬิกา 20 นาทีโดยประมาณนะครับ กำหนดไว้บ่เกิน 11 โมงเกิ่งนะครับ ครับ บัดนี้เกล้าขอนิมนต์พระสงฆ์ทั้งปวง ได้โปรดอนุโมทนาวิธี ขอกราบนิมนต์ขอรับ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, Cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Sabbabuddhānubhāvena, sabbadhammānubhāvena, sabbasaṅghānubhāvena, buddharatanaṃ dhammaratanaṃ saṅgharatanaṃ tiṇṇaṃ ratanānaṃ ānubhāvena, caturāsītisahassadhammakkhandhānubhāvena, piṭakattayānubhāvena, jinasāvakānubhāvena, sabbe te rogā sabbe te bhayā sabbe te antarāyā sabbe te upaddavā sabbe te dunnimittā sabbe te avamaṅgalā vinassantu. Āyuvaḍḍhako dhanavaḍḍhako sirivaḍḍhako yasavaḍḍhako balavaḍḍhako vaṇṇavaḍḍhako sukhavaḍḍhako hotu sabbadā. Dukkharogabhayā verā sokā sattu cupaddavā anekā antarāyāpi vinassantu ca tejasā. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. Sādhu sādhu sādhu. ก็เพื่อให้การกระทำบำเพ็ญบุญของเราท่านสำเร็จทั้งสามประการ คือ หนึ่ง ทานามัย บุญสำเร็จด้วยการทำบุญถวายมหาทาน สอง ศีลามัย บุญสำเร็จด้วยการสมาทานรักษาศีล สาม ภาวนามัย บุญสำเร็จด้วยการเจริญเมตตาภาวนาต่อไป เรียนเชิญทุกท่านกำหนดลมหายใจเข้า ลมหายใจออก เข้าสู่ภาวนามัยชั่วขณะหนึ่ง เก้าคู่ลมหายใจ ณ บัดนี้ ครับ พอควรนะครับ ต่อไปสวดแผ่เมตตาฉบับเมืองเหนือล้านนาพร้อมกันนะครับ Idaṃ dānakammaṃ nibbānapaccayo no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo no niccaṃ. Yaṅkiñci kusalaṃ kattabbaṃ kammaṃ sabbehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā asmiṃ adhigatā dīghāyukā sadā hontu sabbasattānaṃ sukhī attānaṃ harantu. Mātā pitā sukhitā hontu dukkhā cantu sabbe ñātakā sukhitā hontu dukkhā pamuñcantu. Sabbe aññātakā sukhitā dukkhā pamuñcantu. Sabbe pisā sabbe yakkhā sabbe petā hontu dukkhā pamuñcantu. Sabbe nakkhattā sukhitā hontu pamuñcantu. Sabbe devā sukhitā hontu dukkhā cantu. Sabbe ācariyupajjhāyā sukhitā hontu dukkhā pamuñcantu. Sabbasampatti Samijjhantu vo. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesadhātuyo arahaṃsadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse khandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. ครับ ต่อไปกราบไหว้สา นิมนต์ทุกรูป เรียนเชิญทุกคนได้กล่าวคำไหว้คำปูจาพระบรมธาตุเจ้าดอยสุเทพ ตั้งนะโมสามจบพร้อมกันแล้วว่าตามกับผมนะครับ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Suvaṇṇacetiyaṃ. Suvaṇṇacetiyaṃ. Kesāvara. Kesāvara. Matthaluṅgaṃ. Matthaluṅgaṃ. Varaññadhātuṃ. Varaññadhātuṃ. Sudevanāmakaṃ. Sudevanāmakaṃ. Naradevehi. Naradevehi. Sabbapūjitaṃ. Sabbapūjitaṃ. Ahaṃ vandāmi. Ahaṃ vandāmi. Sabbadā. Sabbadā. Paññavā. Paññavā. Asmiṃ yeva. Asmiṃ yeva. Candimā. Candimā. Iva dhārayaṃ. Iva dhārayaṃ. Piṭakattaye. Piṭakattaye. Sāsana. Sāsana. Niyyānike. Niyyānike. Mokkha. Mokkha. Paṭhamavaraṃ. Paṭhamavaraṃ. Apāya. Apāya. Nivāraṇaṃ. Nivāraṇaṃ. Arahaṃ. Arahaṃ. Sakkasopānaṃ. Sakkasopānaṃ. Paṭhamaṃ. Paṭhamaṃ. Uppajjaṃ. Uppajjaṃ. Gahāpetvā. Gahāpetvā. Pattacīvaraṃ. Pattacīvaraṃ. Yaṃ yaṃ jātaṃ. Yaṃ yaṃ jātaṃ. Saṅghamajjhe. Saṅghamajjhe. Pucchā. Pucchā. Svāhā. Svāhā. กราบหนึ่ง กราบสอง กราบสาม ครับ ต่อไปขอวันตาน้อย ในเมตตาปารมีธรรม ศีลธรรมของพระมหาเถรานุเถระทุกตนทุกรูปด้วยความเคารพยิ่ง Vandāmi bhante, sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ dātabbaṃ. Sādhu, sādhu, anumodāmi. Dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Sādhu, sādhu, sādhu. ครับ เป็นอันเสร็จพิธีปริปุณณังโดยประการทั้งปวงในงานมงคลอายุวัฒนะหลวงพ่อ ก้าวขอกราบนิมนต์พระคุณท่านทุกรูปนะครับ ที่จะรับฉันภัตตาหารเพลนะครับ ที่อาคาร 60 ปีนะครับ ที่อาคาร 60 ปี พระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดีจะโปรดเมตตาเดินประพรมน้ำพุทธมนต์ให้กับพุทธบริษัทนะครับ ท่านใดประสงค์น้ำพระพุทธมนต์นั่งคุกเข่าประนมมือเน้อด้านนอกบริเวณศาลาลาย หลังจากนั้นหลวงพ่อจะนำคณะสงฆ์ไปฉันภัตตาหารเพลนะครับ ที่อาคารศาลา 60 ปี ขอรับพระคุณท่านทุกรูปเลยนะครับ ลำดับโต๊ะแรกตั้งแต่ถัดจากโต๊ะหมู่บูชาจะน้อมถวายพระมหาเถระพระราชาคณะเจ้าคุณนะครับ โต๊ะละแปดรูปนะขอรับ แล้วก็ลูกศิษย์ลูกหาก็บริการโรงทานเนอะ ญาติโยมโรงทานซุ้มอาหารต่างๆ เรียนเชิญได้เลยนะครับ โดยเฉพาะอย่างยิ่งพนักงานขับรถนะ พนักงานขับรถนะครับ โดยเฉพาะอย่างยิ่งพนักงานขับรถก็บริการให้เต็มที่ก่อนนะครับ พนักงานขับรถ อันนี้ ญาติโยมที่ซุ้มอาหารต่างๆ นะครับ มีมากมายหลากหลายเมนูนะครับ เพลงเปิดได้เลยเนอะ จริงๆ แล้วก็ประสานไว้เลย บ่เป็นหยัง ช่วงนี้นอกเวลาแล้ว ผมก็ใช้เสียงแนะนำสถานที่ จ้างฟ้อนก็จะฟ้อนเลย ก็ตามสะดวกเลยนะครับ เพียงแต่จะแนะนำสถานที่ฉันภัตตาหาร เปิดเพลงได้เลย จ้างฟ้อนบรรเลงเลย เพราะว่า 11 โมงเกิ่งแล้ว สำคัญคือตอนนี้เป็นจังหันเพลนะครับ เป็นจังหันเพล ญาติโยมซุ้มก๋วยเตี๋ยวโรงทานต่างๆ เนอะ ญาติโยมทุกคนทุกท่าน ซุ้มอาหารโรงทานบริการตั้งแต่บริเวณลานต้นเฟื่องฟ้านะครับ ไม่ว่าจะเป็นข้าวกล่องหรือก๋วยเตี๋ยวต่างๆ ขอเรียนเชิญนะครับ ขอเรียนเชิญ Check, check. ต่อเบอร์อื่น เอ้า ต่อเบอร์ Sādhu.